าติโยมทุกคน ขอสวัสดีกับสถานีวิทยุทุกตี้ทุกแห่ง ผู้อำนวยก๋าน ดีเจ เจ้าหน้าตี้ ธรรมะสวัสดีในเมื่อแลงนี้ มาปะกั๋นในรายก๋านสาระธรรมยามแลง รายก๋านสาระธรรมยามแลง เวลา 15 นาฬิกาเป๋นต้นไป ดำเนินรายก๋านโดยอาตมาภาพ พระครูอภิวัฒนวิกรม วัดปากตางเจริญ ตำบลดอยหล่อ อำเภอดอยหล่อ จังหวัดเจียงใหม่ เป๋นผู้รับผิดชอบดำเนินรายก๋าน มาปะญาติโยมต้านตังหลายในวันปุ๊ดแล้วก็วันศุกร์ ส่วนวันพฤหัสบดี ตั้งแต่เดือนกรกฎาคมเป๋นต้นมานี้ วันพฤหัสบดีก็มอบเวลาหื้อกับต้านพระสมชาติ ชาตะปัญโญ เปรียญธรรม ต้านได้จัดรายก๋านทุกวันพัด เวลาบ่าย 3 เถิง 5 โมง ระยะหลังมานี้อาตมาก็พยายามตี้จะลดเวลาตั๋วเอง แล้วก็เพิ่มเวลาหื้อพระคุณเจ้ารูปอื่น ญาติโยมตังหลายสังเกตว่าระยะหลังนี้บ่ล่ำได้ยินเสียงอาตมา ก็เพราะว่าลดเวลาตั๋วเอง หื้อเวลากับคนอื่นนักขึ้น แม่เจ๊าก็ดี เมื่อคืนก็ดี เมื่อคืนนี้ซ้ำบ่ล่ำได้เข้ารายก๋าน แต่ก็มีรายก๋านประจ๋ำอยู่ก็คือ ทุกวันปุ๊ดต้นเดือน ทุกวันปุ๊ดต้นเดือน สะเตื้อก็โจนกับงานขาวดำ งานธรรมะสัญจร ตี้จะต้องไปเตสน์ไปบรรยาย ก็เลยบ่ได้มาอู้จ๋ากับศรัทธาญาติโยมตังหลาย ถ้าเป๋นประจ๋ำแต๊ๆ ก็คือเมื่อเจ๊า ตี๋ 5 นี่แน่นอนดี มาทุกวันจั๋นทร์ พัด ศุกร์ เวลาอื่นก็เป๋นครูบาอาจ๋ารย์รูปอื่นไป ถ้าเป๋นบ่าย 3 นี่ก็เป๋นตี้เวลาต๋ายตั๋ว คือวันศุกร์แน่นอน ถ้าบ่ติดภาระธุระตังใด ก็มาปะญาติโยมในวันศุกร์ เวลา 15 นาฬิกา บ่าย 3 โมง ส่วนวันปุ๊ดก็เป๋นก๋านสนทนาธรรม กับต้านพระครูสุเมธธรรมเสวี เจ้าอาวาสวัดม่อนฤๅษี ได้มาปบปะญาติโยมตังหลาย เมื่อปุ๊ดตี้ผ่านมา คือวันปุ๊ดตี้ 27 ตี้ผ่านมานี่ แต่ว่าวันซืนนี้บ่ได้มาปะญาติโยม เนื่องจากว่าวันปุ๊ดตี้ 27 ก็ติดงาน มีงานตี้วัดสองแคว งานทำบุญทักษิณา ทำบุญตานหาอดีตเจ้าอาวาสวัดสองแคว ในอำเภอดอยหล่อนี่ เปิ้นมีงานเวลา 4 โมง 3 โมงก็ต้องเดินทางไปละ ก็บ่ได้จัดรายก๋าน ไปตึงสองต๋น อาตมาก็ไป ต้านพระครูสุเมธธรรมเสวีก็ไป ครูบาอาจ๋ารย์แถมหลายต๋น แล้วตะวานี้ก็ติดภารกิจตลอดวันค่ำ ตั้งแต่เจ๊าสายบ่ายเย็นเนาะ ตะวานี้เป๋นวันศีลใหญ่ ตั้งเจ๊ามืดมาก็ทำวัตรสวดมนต์ แจ้งมาหน้อยก็ศรัทธาเปิ้นก็มาวัดมาวา อาตมาแถมหลายต๋น ครูบาอาจ๋ารย์พระสงฆ์ ส่วนนึ่งก็ไปงานตี้ว่าก๋านอำเภอ เปิ้นใส่บาตรทำบุญ เปื้อจะแล้วงานตี้อำเภอก็ 8 โมงป๋าย มาเถิงวัดก็ฉันข้าว ฉันข้าว 9 โมงไปลงอุโบสถฟังปาฏิโมกข์ แล้วอุโบสถปาฏิโมกข์ 10 โมงป๋าย มาเถิงวัด 11 โมงฉันเพล ฉันเพลแล้วมาตอนก็มีงาน บางวัดเปิ้นก็เตสน์ธรรม มาค่ำก็เวียนเทียนเนี่ย แล้ววันนี้บ่ได้มีก๋านตังใด มีเฉพาะเมื่องาย มาตอนนี้ก็มาปะญาติโยมตังหลายได้ปกติเหมือนเดิม วันเสาร์วันติ๊ดนี่บ่มีเน่อ ญาติโยมเน่อ บางทีผู้สูงอายุ คนเฒ่าคนแก่ เปิ้นอาจจะลืม วันเสาร์วันติ๊ดเวลาบ่าย 3 โทรหาละ ถ้าบ่โทรหาอาตมาก็โทรหาตุ๊ลุงยอง อันนี้ยังบ่เข้ารายก๋านต้าน โอ้ วันเสาร์วันติ๊ดนี่บ่มี มีเฉพาะจันทร์เถิงศุกร์ เวลาบ่าย 3 เถิงเวลา 5 โมง แล้วก็อาตมาภาพก็รับผิดชอบในช่วงเมื่อค่ำ เมื่อค่ำเมื่อคืน ยามแลง เวลาเมื่อแลงก็มีเฉพาะวันอาทิตย์เต้าอั้น วันเสาร์ก็ยกเวลาหื้อตุ๊ลุงยอง เวลา 6 โมงแลงเถิง 2 ทุ่ม อันนี้ในเครือข่ายคลื่นสีขาว กู้เตื้อนี่เปิ้นจัดวันปุ๊ด วันปุ๊ดก็ยกเวลาหื้อเจ้าคณะอำเภอวังเหนือเหีย ก็ต้องจัดสรรปันเวลากั๋นไปอย่างนี้ เมื่อแลงวันปุ๊ดนี่เป๋นเจ้าคณะอำเภอวังเหนือ ต้านอาจ๋ารย์พระมหานพดล วัดบรรพตสถิต เจ้าคณะอำเภอวังเหนือ จัดรายก๋านทุกวันปุ๊ด เวลา 18 นาฬิกา จ๋นเถิงเวลา 2 ทุ่ม 20 นาฬิกา อันนี้ได้แจ้งญาติโยมคร่าวๆ บางต้านก็ว่า โอ้ บ่ใค่จ๋ำต้าน ต๋นนั้นจัดวันใด ต๋นนั้นจัดเวลาใด คะแนนมีเสียงออกตุ๊ จะเป๋นต๋นไหนก็ฟังหมด ก็เป๋นอย่างอี้เนาะ ญาติโยมบางต้านก็จะฟังครูบาอาจ๋ารย์กู้ต๋นกู้ต๋น ก่อนอื่นนั้นขอขอบคุณสถานีวิทยุตี้เปิ้นฮับสัญญาณ FM 98.75 วัดห้วยตองสัก จอมตอง วิทยุคณะสงฆ์อำเภอฝาง 100.25 ครอบคลุมอำเภอฝาง แม่อาย ไชยปราการ คลื่นวัดฝายหิน สถานีวิทยุเปื้อพระพุทธศาสนา การศึกษาและวัฒนธรรม วัดฝายหิน 104.50 มนต์เสียงธรรมอำเภอแม่แจ่ม วัดบุพาราม 106.25 บ้านทุ่งเรดิโอ 89.50 อำเภอสันป่าตอง จังหวัดเจียงใหม่ อันนี้ก็เป๋นรายนามรายจื้อ เป๋นรายจื้อสถานีตี้เปิ้นได้ฮับสัญญาณ เอารายก๋านนี้ไปสู่ญาติโยมผู้ฟังตางบ้าน ท่านผู้ฟังตี้เข้ามาตางระบบเฟซบุ๊กก็มี อนุโมทนาหลายผู้หลายท่าน สุภาสิริ ตอนใจ แม่เอ่ย สุติวงศ์ นะ สุภาพร อุปนันทะ ยุพิน หอมมาลา ศรัทธา สันทราย ป่าเหมือด สะปันงา หอมไก่ สมชาย เรือนน้อง แล้วก็มีจัญญา ฟองศักดิ์ กองคำ ทิวงศ์คำ พิสมัย เกษณี ชัยเทพ โยมกัญญา จานะลาว แม่ครูละวัน กุยคำ ยายวัน น้องสงกรานต์ แม่เดือนเพ็ญ ทิมบาง สกุลเมฆา แล้วก็หลายท่านเนาะ อาจจะบ่ได้ตักได้อู้ นัชนนท์ ทินันท์ บัวตอง อินสุวรรณ แม่สิรินทิพย์ บุญเลิศ แม่จันทร์เพ็ญ คำโพธา หลายคนหลายท่านตี้เข้ามาตางระบบเฟซบุ๊กตวย บ่ได้ตักได้อู้ก็เดี๋ยวช่วงตี้พักชั่วโมงแรกก็จะเอาจื้อนั้นขึ้นหน้าจอหื้อเนาะ ใผเป๋นใผพ่อง เอาจื้อขึ้นหน้าจอ ญาติโยมก็พิมพ์พิกัดมาตวยเนาะ อันนี้อยู่ตางเมืองแป้ปู้นเนี่ย บ้านทุ่งแล้ง อำเภอลอง จังหวัดแป้นั่น อันนี้เปิ้นอยู่เมืองแป้ปู้น พิมพ์พิกัดมาหื้อกำเน่อ กำเดียวถ้าว่าญาติโยม ถ้าเข้ามาชมตางระบบเฟซบุ๊ก ก็มาอู้เถิงสาระธรรมะกั๋น ญาติโยมตังหลาย วันนี้จะหื้อหัวข้อเรื่องหลุดป๊นเวรกรรม แล้วก็เรื่องของสามเณรโข่ง สามเณรโข่ง สามเณรโข่งนั่นน่ะเนาะ สามเณรโข่ง ผู้บ่มีความย่อท้อ มีความเพียร มีความอดทน เรื่องราวเป๋นอย่างใดก็เจิญญาติโยมตังหลายได้ฮับฟัง ในชีวิตประจ๋ำวันของเฮานี่ เฮาจะต้องปะต้องปบสิ่งต่างๆ มากมาย แล้วเฮาก็มีอารมณ์หลายหลากเข้ามากระทบจิตใจ๋ เฮาตังหลายควรจะเลือกเก็บเกี่ยวเอาสิ่งตี้ดีไว้ในใจ๋ สิ่งใดตี้นึกแล้วทำหื้อใจ๋ของเฮาขุ่นมัว ทำหื้อใจ๋ของเฮาบ่ผ่องใสเศร้าหมอง เฮาก็บ่ต้องไปนึกเถิง เพราะเป๋นอดีตตี้ผ่านไปแล้ว แม้สิ่งตี้เป๋นอนาคตตี้ยังมาบ่เถิง อาจจะทำซึ่งความกังวลใจ๋หื้อเกิดขึ้นกับเฮา เฮาก็บ่อาจจะคาดหวังได้จ๋นไปเกินเนาะ อาจจะจ๋นเกินเหตุ กังวลเกินไป เพราะจะทำหื้อเฮาเกิดความตุ๊กใจ๋ ครูบาอาจ๋ารย์นักปราชญ์บัณฑิต เปิ้นหื้อเฮาใจ๊ชีวิตอยู่กับปัจจุบัน ทำเวลานี้หื้อดีตี้สุด แล้วทุกอย่างก็จะดีเอง แต่ไหนแต่ใดมา เวรกรรมตังหลายย่อมบ่สงบระงับได้ด้วยก๋านจองเวร เวรตังหลายย่อมสงบระงับด้วยความบ่จองเวร ในตางพระพุทธศาสนาของเฮา หื้อฮู้จักก๋านหื้ออภัยกั๋น อยู่ฮ่วมกั๋นอย่างสงบสุข เพราะเวรย่อมระงับด้วยก๋านบ่จองเวร นะ ระงับด้วยก๋านบ่จองเวรกั๋น ความจริงตั๋วนี้นี่เป๋นสิ่งตี้มาตั้งแต่ดั้งเดิมแล้ว มีมาเดิมแล้ว มันบ่ใจ้ของใหม่ นะ เกิดขึ้นได้ทุกยุคทุกสมัย แล้วก็เกิดขึ้นได้กับบุคคลทุกเพศทุกวัย ตลอดจ๋นเถิงสรรพสัตว์ตังหลาย ดังเรื่องอดีตตี้จะยกขึ้นมาเล่าหื้อญาติโยมตังหลายได้ฟัง มีลูกบ่าวของเศรษฐีคนนึ่ง ป้อเสียชีวิตไปแล้ว เขาเป๋นคนตี้บริหารจัดก๋านกิจก๋านงานหน้าตี้ของป้อหมดเลย ทำหน้าตี้แตนป้อ ได้ดูแลปรนนิบัติผู้เป๋นแม่อย่างดี แม่ก็ใค่หื้อเขาแต่งงาน แต่ว่าป้อจายหนุ่มนี่บ่ปรารถนาตี้จะแต่งงาน มีความตั้งใจ๋ว่าจะเลี้ยงแม่หื้อดีตี้สุด แต่ก็ถูกแม่รบเร้าหื้อแต่งงาน ก็เลยยอมตกลง แม่ก็ได้ไปสู่ขอแม่ญิงจากครอบครัวนึ่งมาเป๋นภรรยาของเขา แต่ว่าผู้เป๋นลูกใป๊นี่บ่สามารถจะหื้อกำเนิดบุตรได้ เป๋นหมัน บ่สามารถจะหื้อกำเนิดบุตรธิดาได้ ผู้เป๋นแม่ก็ฮ้อนใจ๋นะ เพราะความเจื้อของคนอินเดียสมัยนั้นนี่ ถ้าว่าลูกบ่าวมาแต่งงานแล้วเนี่ย ถ้าลูกใป๊บ่สามารถหื้อลูกได้เนี่ย ถือว่าเป๋นตระกูลเสื่อม ตระกูลใดตี้บ่มีลูกธิดา บ่มีบุตรธิดานี่นะ ตระกูลนั้นจะเสื่อม ในครอบครัวของคนอินเดียนี่มีความเจื้ออย่างนี้ แม่ก็ใค่ได้ลูกบ่าวเนาะ ใค่ได้หื้อลูกบ่าวตั๋วเก่าได้หลาน ใค่หื้ออุ้มหลาน ใค่อุ้มหลาน แม่ก็เลยเอาลูกบ่าวของตั๋วเองเนี่ย ไปเซาะภรรยาใหม่ แต่ลูกบ่าวบ่ต้องก๋านอย่างนั้น แม้จะถูกมารดารบเร้าเพียงใด เขาก็บ่ยอมตี้จะมีภรรยาใหม่ เมื่อภรรยาฮู้ว่าสามีจะเซาะหาแม่ญิงอื่นมาเป๋นภรรยาใหม่ของตั๋วเอง แตนตั๋วเอง ก็เลยกึ๊ดว่า โอ้ ถ้าเถิงเวลานั้น เฮาเป๋นหมัน เฮาบ่สามารถจะหื้อกำเนิดลูกกับเขาได้ เฮาก็คงจะหมดความหมาย จะบ่ดีเฮาอาจจะถูกลดฐานะลง ดีบ่ดีก็ก๋ายไปเป๋นคนฮับใจ๊ ถ้าอย่างนั้น สู้เฮาไปหาแม่ญิงตี้เฮาปอใจ๋ คนตี้เฮาควบคุมได้ มาเป๋นภรรยาน้อยของสามี โด ญาติโยมตังหลาย ความใจ๋กว้าง ไปเซาะแม่ญิงอื่น หื้อมาเป๋นภรรยาน้อยสามีตั๋วเอง แล้วเธอเองก็จะได้ทำต๋ามตี้ต้องก๋าน ต่อมาภรรยาหลวงก็เกิดความระแวงว่า ถ้าภรรยาน้อยหื้อกำเนิดเกิดลูกออกมา เขาก็จะได้เป๋นเจ้าของสมบัติตึงหมดแต่เพียงผู้เดียว เกิดความอิจฉาริษยาเกิดขึ้นมาละ ก็เลยหาตางตี้จะบ่หื้อภรรยาน้อยได้เกิดลูก โดยกำชับภรรยาน้อยว่า ถ้าเธอตั้งครรภ์เมื่อใด จ้วยบอกหื้อฉันฮู้กำเน่อ เมื่อภรรยาน้อยตั้งครรภ์ ก็เลยบอกภรรยาหลวง ตั๋วเธอก็แกล้งทำเป๋นเอาอกเอาใจ๋ เอาข้าวเอาน้ำมาสู่ เอามาดูแลภรรยาน้อยอย่างดี วันนึ่ง เธอได้แอบผสมยาตี้ทำหื้อแท้งลูกลงไปในอาหาร ก็เยียะหื้อลูกในต๊องเกิดแท้งออกมา ภรรยาหลวงก็สมใจ๋ เหตุก๋ารณ์นี้เป๋นสองเตื้อสามเตื้อนะ ตั้งต๊องเมื่อใดก็แท้งลูกออกมานี่ ญาติโยมตังหลาย ภรรยาน้อยก็เกิดความเฉลียวใจ๋ ก็เลยบ่ยอมหื้อภรรยาหลวงฮู้ละ จ๋นต๊องแก่ แต่ภรรยาหลวงก็ยังบ่ละความพยายาม ลักแอบผสมยาตี้จะทำหื้อลูกแท้งเนี่ยใส่ลงไปในอาหารจ๋นได้ ในตี้สุดญาติโยม ก็ทำหื้อภรรยาน้อยกับลูกน้อยตี้อยู่ในต๊องเสียชีวิตพร้อมกั๋น ก่อนต๋ายภรรยาน้อยนี่ได้ผูกอาฆาตภรรยาหลวงว่า ขอหื้อเฮาได้เกิดเป๋นนางยักษิณี เฮาจะมากิ๋นลูกของแม่ญิงเป๋นหมันคนนี้ในจาติต่อไป เมื่อต๋ายไปแล้ว ภรรยาน้อยนี่ก็ได้ไปเกิดเป๋นแมวอะ ญาติโยมตังหลาย ไปเกิดเป๋นแมวอยู่ในบ้านของสามี ส่วนสามีบ่กองฮู้ว่า ผู้เป๋นภรรยาหลวงเนี่ย เป๋นคนทำหื้อภรรยาน้อยแล้วกับลูกตั๋วเองเสียชีวิต ก็เลยบุบตี๋ภรรยาหลวงจ๋นต๋าย เมื่อต๋ายจากโลกไป ผู้เป๋นภรรยาหลวงนี่ไปเกิดเป๋นไก่ ไปเกิดเป๋นไก่ ก็มาอยู่ในบ้านเดียวกั๋นนะเนาะ ญาติโยมเนาะ ต่อมาแม่ไก่ก็ออกไข่หลายแก่นหลายฟอง แมวก็ไปตวยกิ๋นไข่ไก่ ครั้งตี้นึ่ง ครั้งตี้สอง ทำอย่างนี้เถิงสามเตื้อ แมวก็มากิ๋นไข่ แล้วก็กิ๋นแม่ไก่ไปตวย ผู้เป๋นแม่ไก่นี่ก็อาฆาตจองเวรแถมเมาะ ขอหื้อเฮาได้เกิดมาได้กิ๋นแมว แล้วก็ได้กิ๋นลูกของมันน่ะ แม่ไก่ต๋ายไปเกิดไปเป๋นเสือ ส่วนแมวเมื่อต๋ายไปแล้วไปเกิดเป๋นกวาง นั่น ญาติโยม เมื่อแม่กวางเกิดลูกออกมา เสือก็มาได้กิ๋นลูกของกวางนี่สองเตื้อ มาในครั้งตี้สามก็กิ๋นตึงแม่ตึงลูกเลย แม่กวางก็อาฆาตแถมเมาะ เกิดมาจาติหน้าขอหื้อได้กิ๋นแม่เสือตั๋วนี้กับลูกเสือของมันพ่อง เมื่อแม่กวางต๋ายไปแล้ว ก็ได้มาเกิดเป๋นนางยักษิณี ส่วนแม่เสือก็มาเกิดเป๋นแม่ญิง อาศัยอยู่ในกรุงสาวัตถี เมื่อเจริญวัยใหญ่ขึ้นมาแต่งงานเกิดลูก นางยักษิณีนี่ก็แป๋งตั๋วแถลงก๋ายมาเป๋นมนุษย์ ไปยับเอาทารกน้อย ลูกน้อยของแม่ญิงคนนี้ตี้อยู่กรุงสาวัตถี เอาละอ่อนน้อยมากิ๋นสองเตื้อ เตื้อตี้สาม เมื่อแม่ญิงคนนี้ตั้งครรภ์แก่ ก็หื้อปาสามีของตั๋วเองเนี่ยปากั๋นไป ในอินเดียนี่เวลาแม่ญิงตั้งต๊องเนี่ย จะไปเกิด คือไปคลอดตี้บ้านเกิดเมืองนอน ก็อย่างกับพระนางสิริมหามายานะ เปิ้นตั้งต๊องแล้วเปิ้นก็จะไปเกิดตี้บ้านเก่าบ้านเกิดเปิ้น บ้านเดิมเปิ้น แล้วก็มาคลอดมาประสูติพระโอรสเจ้าชายสิทธัตถะระหว่างตางเนี่ย ก็เหมือนเดียวกั๋นเนี่ย นะ แม่ญิงคนนี้ก็ตั้งครรภ์แก่ก็หื้อสามีปาไปปิ๊กบ้านเกิดเมืองนอนไปคลอดลูก ทีนี้ก็ไป เมื่อนางยักษิณีฮู้เข้าละ ญาติโยม ฮู้ว่าจะเดินทางวันนั้นละบ่ นางยักษิณีนี่ก็ลักล่อมแล่มเนาะ สะกดรอยตวยไป แม่ญิงคนนั้นเกิดลูกแล้ว แล้วก็ก่ำลังจะเดินทางไปตี้บ้าน ระหว่างตางก็แวะอาบน้ำตี้ข้างวัดพระเจตวัน สามีก็ลงอาบน้ำ ส่วนตั๋วเองก็ยืนหื้อนมลูกอยู่ตี้ฮิมฝั่ง เมื่อนางยักษิณีหันก็จ๋ำได้ ก็เลยล่นนะ ผู้เป๋นแม่นี่ก็อุ้มลูกล่นเข้าไปในวัดนะ นางยักษ์ก็ล่นตวย ขณะนั้นพระองค์พุทธเจ้าก่ำลังแสดงธรรมอยู่ ท่ามกลางพุทธบริษัทตังหลาย แม่ญิงคนนี้ก็อุ้มลูกเข้าไปหาพระพุทธเจ้า แล้วก็เอาละอ่อนน้อยทารกนี่วางตี้ข้างพระบาท วางตี้ข้างพระบาทพุทธเจ้า กราบทูลพุทธเจ้าว่า ข้าแด่พระองค์ ตั๋วหม่อมฉันขอถวายลูกหื้อกับพระองค์เน่อ ขอพระองค์ได้โปรดประทานชีวิตหื้อแก่ลูกของข้าพระองค์เต๊อะ อันนี้ก็คงจะเป๋นตี้มาตี้ไปของเฮาตังหลาย เวลาลูกหลานเกิดลูก คลอดลูกออกมาก็เอาไปตานหื้อตุ๊เจ้าก่อน หื้อตุ๊เจ้ามัดมือ อันนี้คงจะเป๋นปฐมเบื้องต้นน่ะ คือมาจากนางยักษิณีไล่สตรีอุ้มลูก สตรีนางนี้ก็ล่นเข้าไปในวัดพระเจตวัน นางคนนี้ก็เอาลูกไปตานหื้อพุทธเจ้านี่ อันนี้คงจะเป๋นปฐมเหตุเบื้องต้นน่ะเนาะ ฝ่ายนางยักษิณีก็บ่สามารถเข้าไปในวัดได้ เพราะว่ามีสุมาณะเตวบุตร เตวดาสุมาณะเทพ เปิ้นได้ฮักษาตี้ประตู๋วัด เปิ้นบ่อนุญาตหื้อเข้าไป เสื้อวัดเสื้อวาสิ่งศักดิ์สิทธิ์ เตวดาบ่หื้อเข้านะ พุทธเจ้าก็รับสั่งหื้อพระอานนท์ฮ้องนางยักษิณีเข้ามา พระอานนท์ก็ไปฮ้องนางยักษิณีเข้ามา หมู่เตวดา บรรดาหมู่เทพตังหลาย ก็จ๋ำเป๋นต้องได้เปิดทาง พระพุทธเจ้าอนุญาต เมื่อมานั่งพร้อมหน้ากั๋นแล้ว พระองค์พระสัมมาสัมพุทธเจ้า พุทธองค์ก็ทรงตรัสถามว่า เพราะเหตุใดพวกเธอตึงสองถึงจองเวรกั๋นแต๊ จองเวรกั๋นว่า นะ ถ้าหากพวกเธอตึงสองบ่มาปบเฮา เวรของพวกเธอก็คงจะทำไปอย่างอั้น คงจะซ้ายกั๋นชั่วกัปชั่วกัลป์ นะ เหมือนเวรของงูกับพังพอน หมีกับไม้ตะเคาะ ก๋ากับนกเก๊า ฉะนั้นเฮาขอหื้อเธอตึงสอง จงเลิกจองเวรกั๋นเต๊อะ เพราะเวรย่อมระงับด้วยก๋านบ่จองเวร เมื่อพุทธองค์ทรงตรัสจบ นางยักษิณีนี่ มีจิตไหลไปต๋ามกระแสธรรมตี้พระองค์ได้ตรัสเรื่องก๋านได้อภัย บ่จองเวร นางยักษิณีนี่ญาติโยม บรรลุโสดาบัน เมื่อบรรลุโสดาบันแล้วตึงสองก็เลิกจองเวรกั๋น เนี่ย ญาติโยมมันมาได้ตี้อภัยทานนี่นะ อโหสินะ เออ อโหสิ โอ้ ก๋านจองเวรกั๋นเนี่ยมันบ่ดี หื้ออภัยซึ่งกั๋นและกั๋น บ่ดีไปเบียดเบียนกั๋น เฮาควรจะหื้ออภัยต่อผู้อื่น ในยามตี้เปิ้นผิดพลาด เขาได้ล่วงเกินเฮา เฮาก็ควรจะมีความปรารถนาดี มีจิตตี้ประกอบด้วยเมตตา แล้วก็พยายามปรับเข้าหากั๋น หื้อเหมือนน้ำตี้ประสานแผ่นดินตี้แตกระแหง หื้อเป๋นผืนแผ่นดินอันเดียวกั๋น หื้อมีความฮักความสามัคคี บ่ดีถือทิฐิมานะ ลดลาวาศอก หื้ออะลุ่มอล่วยกั๋น ไหลหากั๋น ปะกั๋นคนละเกิ่งตาง ต๋ามแบบอย่างของนักปริตร นักปราชญ์บัณฑิตตังหลาย ตี้เปิ้นได้ทำทุกอย่างหื้อสงบ คนตี้ผูกโกรธ คนตี้อาฆาตพยาบาท จะเป๋นเหตุหื้อต้องหลงวนอยู่ในสังสารวัฏ เมื่อเกิดมาปบกั๋น ก็จะจองล้างจองผลาญกั๋นร่ำไป เหมือนตั๋วอย่างตี้เล่าหื้อญาติโยมฟัง นางยักษิณีนะ เพราะถูกกิเลสบังคับบัญชาหื้อสร้างกรรมสร้างเวร เมื่อสร้างกรรมก็มีวิบากตวยมา เยียะหื้อได้ฮับความตุ๊กข์ทรมาน ความพินาศเสียหายย่อยยับตึงสอง ฉะนั้นผู้มีปัญญาบ่ควรดีผูกเวรกั๋น เพราะว่าเฮาเบื่อหน่ายก๋านเวียนว่ายต๋ายเกิด ตี้จะต้องมาอยู่ในทะเลเพลิงแห่งตุ๊กข์ ฉะนั้นญาติโยม องค์พระสัมมาสัมพุทธเจ้าของเฮา พระองค์ตรัสสอนหื้อเฮาระงับก๋านจองเวร ในยามตี้เฮาเกียดเฮาโขด ก็หื้อเฮามีสติ หื้อเฮาสงบระงับอารมณ์นั้นไว้ บ่ดีหื้ออารมณ์อยู่เหนือเหตุผล ใจ๊สติปัญญา แล้วก็แผ่เมตต๋าจิตไปยังสรรพสัตว์ตังหลาย เฮาจะได้บ่มีเวรมีภัยกับใผ พระองค์ตรัสสอนว่า สัตบุรุษผู้มีความอดทน พึงได้ผล คือก๋านบ่กระทบกระทั่ง เพราะความสงบระงับจากเวร พระราชาพร้อมเหล่าเสนาแม้มีมาก เมื่อรบอยู่จะพึงได้ผลเช่นนั้นก็หาไม่ เพราะเวรทั้งหลายย่อมระงับด้วยก๋ำลังแห่งขันติ นี่ ศรัทธาญาติโยมตังหลาย กู้ชีวิตเฮาเนี่ย ล้วนมีภัย ภัยของชีวิตอาจจะเกิดขึ้นได้ทุกเสี้ยววินาที ภัยเกิดจากภายนอก บ่ร้ายแรงเต้ากับภัยภายใน ภัยตี้คนอื่นสร้างขึ้น กระทบกับเฮาน้อยกว่าตี้เฮาสร้างขึ้นเอง บางคนทำผิดแล้ว ปิ๊กมานั่งเสียใจ๋เมื่อลูนนะ เมื่อลูนมาก็ บางทีกึ๊ดหมายจะปลิดชีวิตตั๋วเองก็มี มนุษย์อื่นทำลายเฮา ก็ทำได้เพียงชั่วขณะนึ่ง แต่จิตตี้ตั้งไว้ผิดเนี่ย จะทำลายตั๋วเฮาข้ามภพข้ามจาติ ด้วยเหตุนี้ในตางพระพุทธศาสนา เปิ้นหื้ออโหสิกรรม หื้ออภัยทาน คือยกโทษ คนไทยเฮา คนเมืองเฮานี่ มีประเพณีตี้งดงามอย่างนึ่ง เมื่อจุดธูปขอขมาศพ ก็จะขออโหสิกรรมต่อกั๋น คืออย่าได้มีเวรมีกั๋นในภพหน้า นะ หื้อกู้อย่างจบลงในจาตินี้ แม้ศัตรูคู่อาฆาต ก็ขออโหสิกรรมต่อกั๋น บางครั้งพิธีสำคัญในชีวิต เฮาก็จะไปขอปอนผู้หลักผู้ใหญ่ แล้วก็บอกว่า กรรมใดตี้ล่วงเกินกั๋น ขอหื้อต้านยกโต้ษหื้อ คือหื้อสิ่งตี้เฮาทำนั้นน่ะ เป๋นอโหสิกรรม อย่าหื้อใจ๋ของเฮามันว่าง เปื้อจะรองรับความดีตี้ก่ำลังจะเกิดขึ้นในงานต่างๆ ญาติโยมตังหลาย ก่อนตี้เปิ้นจะบวชน่ะ เณรก็ดี พระก็ดี เปิ้นบวชเป๋นนาคแล้วบ่ ก่อนจะบวชเป๋นพระนี่ เปิ้นก็ขอขมานะ ขอขมาป้อแม่ บุพการีผู้มีคุณ เมื่อบวชแล้วก็ขอขมาสงฆ์ นะ ปี๋ใหม่เมืองบ้านเฮา เฮาก็จั่งไปสุมากั๋นลอ เนาะ ญาติโยมขอขมาขอปอนกั๋น ก๋านอภัยทานนี่นะ ญาติโยม เป๋นก๋านชำระใจ๋ บางทีมันอาจจะอู้ง่าย บางครั้งมันก็ทำยาก แต่ถ้าว่าเฮาฝึกจ๋นเป๋นปกติ จ้างมันเต๊อะอี้นะ เฮาฝึกจ๋นมันชินแล้วอี้นะ มันก็เข้าใจ๋ง่าย แล้วก็ทำได้ ขอหื้อเฮาเอาหลักเหตุผลมาพิจารณาเนาะ ศรัทธาญาติโยม ถ้าเฮาทำได้ มันจิตใจ๋ของเฮาก็จะสูงขึ้น ใจ๋เฮาก็ประเสริฐขึ้น เฮาจะต้องถามตั๋วเก่าก่อนว่า เฮาต้องก๋านยุติก๋านผลิตผลของกรรมกับคนคนนั้นในภพนี้ก่อ กาว่าเฮาต้องก๋านจะสร้าง เฮาต้องก๋านจะปะแหมจาติต่อไป เฮาต้องก๋านยุติปัญหาหมู่นี้จาตินี้ หรือว่าต้องก๋านตี้จะลากยาวไปเถิงภพหน้าจาติหน้า เนาะ เฮามีสิทธิเต๋มตี้ลูก ญาติโยม ตี้เฮาจะหยุด หรือว่าเฮาจะสร้างต่อ นะ ญาติโยมตังหลาย นะ ไปก่อกรรมก่อเวรกั๋นเนี่ย โอ้ บางครั้งบางทีเนี่ย ญาติโยม คนเฮาบางทีฮักกั๋นหลงกั๋น ก็ปรารถนาตี้จะปะจะปบกั๋นในทุกภพทุกจาติ บางคนจังกั๋น จ๋นเถิงขั้นอธิษฐาน บ่ขอฮ่วมเดินทางไป บ่ขอหื้อมาปะกั๋นแถมจาติต่อไปอีกก็มีนะ แต่ก็ยังบ่ยกโต้ษนะ ในตี้สุด ญาติโยมตังหลาย ผลของก๋านบ่ยกโต้ษ ผลของก๋านบ่ยอมหื้ออภัย ก็เหมือนกับว่า เฮาได้ผูกสิ่งตี้เฮาบ่ชอบไว้ติดตั๋วเก่าตลอดเวลา ป้อแม่ศรัทธาญาติโยมตังหลาย ก๋านหื้ออภัยนี่ จะเยียะหื้อเฮาสามารถยุติปัญหาต่างๆ ได้ เหมือนคนล้างแก้วน้ำตี้สะอาด ล้างถ้วยล้างแก้วตี้สะอาด เยียะหื้อเหมาะสมตี้จะเอามาใส่อาหารใส่น้ำตี้บริสุทธิ์เนาะ เหมือนก๋านโจ้งของตี้เฮาบ่ชอบทิ้งไปเสีย เนี่ย ของตี้เฮามันกึ๊ดว่ามันบ่ดี มันเป๋นขยะ มันเป๋นสิ่งสกปรก ก็โจ้งขว้างไปเหีย โดยตี้เฮาบ่ต้องไปนึกเสียดาย ท่านทั้งหลาย ก๋านหื้ออภัยคือก๋านแสดงก๋ำลังใจ๋ตี้ยิ่งใหญ่ตี้สุดสำหรับตั๋วเฮาและคนอื่น อภัยทานเวลาตี้จะหื้อเนี่ย บ่ต้องไปขอใผเนาะ บ่เหมือนใผมาขออะหยังกับเฮา เฮาจะต้องแบ่งปั๋นหื้อ แต่หื้ออภัยนี่ เฮาบ่ต้องเซาะหาจากไหน แล้วก็บ่ฮู้สึกว่าอันนั้นเป๋นก๋านสูญเสียอันใดเลย ขอหื้อเฮาภูมิใจ๋ เมื่อมีใผมาขอโต้ษ เมื่อมีใผมาขออภัย ขอโต้ษเน่อ ขอสุมาเน่อ เนี่ย หื้อเฮาภูมิใจ๋ หรือเมื่อเฮาสำนึกได้ว่า โอ้ เฮาได้ผิดพลาดต่อคนนั้นคนนี้ ก็ขอโต้ษเหียเนาะ ก๋านขอโต้ษ หรือว่าก๋านหื้ออภัยนี่ บ่ใจ้ก๋านจะเสียหน้า บ่ใจ้เป๋นเรื่องของก๋านเสียหน้า บ่ใจ้เป๋นเรื่องของก๋านเสียศักดิ์ศรี ถ้าเฮาไปกึ๊ดเพียงแค่เต้าอี้ว่า โอ้ เฮาไปขอโต้ษมันจะเสียหน้าเสียศักดิ์ศรี อันนั้นเฮาเองอะบ่มีศักดิ์ศรี เฮาเองบ่มีหน้า ญาติโยม บ่ใจ้ก๋านได้เปรียบเสียเปรียบอะหยังอะนะ หากแต่ว่าเป๋นก๋านชำระใจ๋ของเฮาหื้อสะอาด หื้อหมดใสเนาะ เหมือนภาชนะตี้มันสกปรกอะนะ เฮาก็จะต้องล้างต้องซ่วยหื้อมันสะอาดนะ ใผจะกึ๊ดอย่างใดก็มันบ่ใจ้เป๋นประเด็นนะ แต่สำหรับเฮาผู้แสดงออกว่าเฮาหื้ออภัยในเรื่องนี้ต่อบุคคลนี้แล้ว อันนั้นน่ะเป๋นสิ่งสำคัญนะ เพราะสิ่งเนี่ยมันจะถูกจารึกไว้ บันทึกไว้ เหมือนดังคอมพิวเตอร์ เหมือนดังชิปตี้มันบันทึกในจิตของเฮาเลย ก๋านผูกอาฆาตพยาบาท ความอิจฉา ความเกลียด ความโกรธ ความเคียดแค้น ความถือต๋น ทิฐิมานะ หมู่นี้นะ ตั๋วเหล่านี้นี่เหมือนเชื้อไวรัสนะ ญาติโยมนะ อภัยทานนี่ก็คือเครื่องมืออย่างดีอะ เป๋นวัคซีนนะ แอนตี้ไวรัสอะ ส่วนจิตของเฮานี่เหมือนคอมพิวเตอร์เนาะ ในชีวิตตี้เหลืออยู่นี่เน่อ ญาติโยม อาจจะดูเหมือนว่ามันจะยาวอี้เนาะ ดูเหมือนว่า เออ เฮาจะอยู่ในโลกนี้เมิน บ่เมินนะ วันนี้มันจะค่ำแล้ว เหลือแหมบ่กี่ชั่วโมงจะมืดแล้ว แล้ววันนี้ก็ปอเป๋นวันตี้ 29 แล้ว เหลือเวลาแถม 2 วันก็หมดแล้ว เดือนกรกฎา แล้วเดือนกรกฎานี่ก็เป๋นเดือนตี้ 7 ของปี๋ เดือนหน้าเดือนสิงหาก็เป๋นเดือนตี้ 8 เฮาผ่านมาได้จะ 7 เดือนแล้วนี่ โอ้ ญาติโยม ในชีวิตตี้เหลืออยู่นี่ เหมือนว่ามันจะยาวนะ ญาติโยม แต่มีใผบอกเฮาก่อว่าเฮาจะอยู่ได้ปลอดภัยเถิงวันไหนเนาะ เฮาต้องก๋านความทรงจ๋ำตี้ดี กาว่าความทรงจ๋ำตี้ฮ้าย ถ้าเฮาต้องก๋านความทรงจ๋ำตี้ดี เฮาก็มาทำดี นะ ญาติโยมเฮาต้องก๋านนั่งนอนอย่างมีความสุข มีชีวิตอยู่ด้วยความปีติอิ่มเอิบ ก็ว่าเฮาต้องก๋านชีวิตแบบตี้ว่าไปตี้ไหนก็ถอนหายใจ๋ เออ เฮ้ย เนี่ย ไปตี้ไหนก็ถอนหายใจ๋ มีความตุ๊กข์ความกังวลอยู่ตลอดเวลา เนี่ย สิ่งเหล่านี้นี่เฮากำหนดได้ด้วยตั๋วเองเนาะ เฮาจะอยู่แบบยิ้มแย้มแจ่มใส นั่งตี้ไหนก็ปีติยิ้มอะ ก็ว่าเฮาไปนั่งตี้ไหนก็อยู่ได้บ่เมินเนาะ เออ จะนอนก็ถอนหายใจ๋ ตื่นมาก็ โอ้ วันนี้บ่ม่วนเอี้ย สิ่งเหล่านี้นี่นะ ญาติโยมเฮากำหนดได้ด้วยตั๋วเอง โดยก๋านกึ๊ดหื้อถูกต้อง ความกึ๊ดนี่นะ ญาติโยม เป๋นสิ่งตี้ทรงพลังนะ โดยจิตของเฮานี่ สุขก็ตี้ใจ๋ ตุ๊กข์ก็ตี้ใจ๋นะ เนาะ สุขกับตุ๊กข์ของมนุษย์เฮาเนี่ย มันอยู่ตี้จิต มันอยู่ตี้ความกึ๊ดนะ ก้ากึ๊ดก็ป๊นตุ๊กข์นะ กึ๊ดบ่จ้างก็มีตุ๊กข์เอี้ย ญาติโยมตังหลาย กึ๊ดบ่จ้าง กึ๊ดบ่เป๋น แม้แต่เรื่องบ่ใจ้เรื่อง ก็อาจจะเอามาเป๋นตุ๊กข์ได้นะ ขอหื้อเฮามีความกึ๊ดว่าในชีวิตของเฮาคนนึ่งน่ะ อย่างเก่งเต๋มตี้ก็ 80 โดยเฉลี่ยนะ แม่ญิง 80 ว่ะ โดยเฉลี่ยนะ ป้อจายนี่ก็ 75 อี้เนาะ เฉลี่ย เกินกว่านั้นก็ถือว่าเป๋นก๋ำไรอะเนาะ 90 ป๋าย 100 ป๋ายนี่ถือว่า โอ้ เป๋นก๋ำไรจีวิต เออ เฮามากึ๊ดเต๊อะอี้ เนี่ยหยังเฮาจะเสียเวลาไปกึ๊ดเรื่องไร้สาระ เนี่ยหยังเฮาจะต้องเสียเวลากับก๋านทำใจ๋ของเฮาหื้อมันเป๋นตุ๊กข์ ก๋านยอมเหียพ่อง ก็เป๋นความสุขได้บ่ยาก บางครั้งก๋านยอมแพ้เนี่ย อาจจะเป๋นชัยชนะยิ่งใหญ่ข้ามภพข้ามชาติ ก๋านยอมถอย ก๋านยอมยกโต้ษ อาจจะดูเหมือนว่าเฮายอมก๊านนะ เฮาบ่ตัดใจ๋ บ่ติดใจ๋เอาเรื่องอะหยัง แล้วเฮาก็จะสบายใจ๋ อาจจะทำหื้อเขากำเริบ อาจจะทำหื้อเขาย่ามใจ๋ ส่วนเฮานี่เสียเปรียบ ความจริงมันบ่ใจ้นะ ญาติโยม เฮากำลังบำเพ็ญบารมีเน่อ ขณะนี้ ดวงจิตนี้กำลังบำเพ็ญบารมี ตานอย่างสูงคืออภัยตาน ขอหื้อสังเกตความเปลี่ยนแปลงตางก๋าย เวลาเฮาตังหลายโขดก็ดี เกียดก็ดี เวลาเฮาอาฆาตพยาบาท สีหน้าของเฮานี่จะเปลี่ยนไป เลือดในร่างก๋ายมันก็เสียระบบ เวลาเกียดโขดนักๆ นี่นะ จิตจะถูกครอบงำโดยอารมณ์ฮ้าย ยักษ์มาสิงโล หน้าอย่างยักษ์ เวลาคนโขดเนี่ย จะแต่งตั๋วงามอย่างใด แต่งหน้างามอย่างใด โขดขึ้นมา หน้าอย่างยักษ์ มันมีลักษณะเดียวกั๋น เกิดความหนักใจ๋ เยียะอะหยังก็เป๋นตุ๊กข์เป๋นกังวล แต่บ่กองบอกว่าบ่เป๋นหยัง จ้างมันเต๊อะ เยียะ บ่กองยกโต้ษแล้วบ่ โอ้ เฮาฮู้สึกได้เลยว่า ยิ้มได้ทันที มีความเบาสบายใจ๋นะ เฮาอาจจะกึ๊ดว่า ก๋านหื้ออภัยหมั่นๆ แก่ใผบางคน เขาอาจจะบ่ปรับตั๋ว อาจจะยังก่อเหตุอยู่ งานก็บ่สำเร็จ ก็ยังเหลวไหลอยู่เหมือนเดิม อันนั้นอาจจะเป๋นเหตุผลในก๋านทำงาน แต่สำหรับเหตุผลของใจ๋นั้นคือ เมื่อหื้ออภัยใจ๋ก็เบา ใจ๋ใผเบา ใจ๋เฮาเบา ส่วนคนอื่นจะกึ๊ดอย่างใดก็บ่เป๋นหยังอะ เฮาเบา หมดห่วงหมดตุ๊กข์นะ หมดสนิมตี้จะมากัดกร่อนจิตใจ๋ ญาติโยมตังหลาย ความกึ๊ดมีความสำคัญสำหรับชีวิตของเฮากู้คน เฮาจั่งได้ยินอยู่ตลอดว่า ก๊านหรือชนะ อยู่ในใจ๋เฮานี่ บางทีนักกีฬาเนี่ย จะแพ้หรือว่าชนะเนี่ย อยู่ตี้ก๋ำลังใจ๋ เนี่ย อะหยังก็จ้าง อยู่ตี้ก๋ำลังใจ๋ แต๊จริงแล้วเนี่ย กำว่า ก๋ำลังใจ๋ก็คือวิธีกึ๊ด พลังตี้ยิ่งใหญ่ของคนเฮาก็อยู่ตี้ก๋ำลังใจ๋ แฮงควายอยู่ตี้อันน้ำอีกอะ เปิ้นว่า แฮงคนอยู่ตี้น้ำลายอะ แฮงควายอยู่ตี้น้ำบวกนะ แฮงคนอยู่ตี้น้ำลาย นั้นคือก๋ำลังใจ๋ คือกำอู้นะ แฮงคนอยู่ตี้น้ำลาย แฮงควายอยู่ตี้น้ำหนอง น้ำบวก บวกก็คือว่าควายนี่ไปตมบวก บ่าเดี่ยวบ่ใค่มี ต๋ามต้งต๋ามนาบ่ใค่มีบวกละ บ่มีบวกหื้อควายได้ตมบวก เพราะว่าไถเลยก็ปลูกเลย บ่าเดี่ยวนี้บ่มีก๋านแจ้ บ่มีก๋านแจ้ขี้ไถละ ไถเลยปลูกเลยเนาะ มนุษย์เฮานี่ญาติโยม ต้องสร้างก๋ำลังใจ๋หื้อกั๋นและกั๋น ก๋ำลังใจ๋เป๋นสิ่งตี้หื้อได้บ่ฮู้จักหมดนะ เนาะ เติมน้ำมันยังมีหมดอะ เนาะ หื้ออย่างอื่นนี่มีวันหมด แต่หื้อก๋ำลังใจ๋บ่มีวันหมด ยิ่งเฮาหื้อคนอื่นได้นักเต้าใด ก๋ำลังใจ๋ก็จะยิ่งเกิดขึ้นกับเฮานักเต้าอั้นเน่อ เหมือนวิชาความฮู้ ญาติโยมตังหลาย เหมือนธรรมะ ตี้ครูบาอาจ๋ารย์ พระเจ้าพระสงฆ์แต่ละต๋นแต่ละองค์ เปิ้นเอามามอบหื้อศรัทธาญาติโยม หื้อบ่มีวันหมดอะนะ ยิ่งหื้อยิ่งพอกพูน ยิ่งหวงแหนไว้ก็ยิ่งหดหาย อมไว้หาย คายไว้อยู่เนาะ ก๋านหื้ออภัยอาจจะอู้ง่ายแต่ทำยาก แม้จะเป๋นเรื่องตี้ยาก เพราะใจ๋มันบ่อยากทำ แต่สามารถทำได้ เมื่อเฮาฝืนใจ๋ทำ แล้วก็เป๋นสุขในเมื่อลูน เมื่อเฮากึ๊ดเติงหา ญาติโยมตังหลาย มีผู้ใหญ่คนนึ่งเล่าหื้อฟัง เป๋นเรื่องตี้มีอุทาหรณ์ แล้วก็เป๋นคติตี้น่ากึ๊ด เกี่ยวกับเรื่องของคนเฮาตี้บ่ยอมหื้ออภัยใผ แล้วก็เป๋นคนตี้ขี้ขด เป๋นคนตี้มักโกรธ มักเกลียด มักอาฆาตพยาบาท พอหันคนอื่นเป๋นศัตรู๋ไปหมดตลอดเวลา จ๋นกระทั่งวันนึ่งต๋ายไป ต๋ายไปก็ต๋ายไปพร้อมกับจิตตี้ขุ่นมัว จิตตี้อาฆาตพยาบาท เขาก็ได้เล่าเหมือนกั๋นนะ เปิ้นก็เล่า เขาอธิษฐานไปเกิดเป๋นลูกของศัตรู๋ หื้อไปเกิดเป๋นลูกของศัตรู๋คู่อาฆาต เปื้อจะไปจองเวรทำร้ายจิตใจ๋อย่างใก้ชิดแนบเนียนตี้สุด จะได้เผาผลาญล้างผลาญหื้อตี้สุดเลย หื้อเขาได้ฮับความตุ๊กข์ตี้สุดเลย หื้อสาละวนอยู่กับเรื่องตุ๊กข์ตลอดเวลา ก็มาเป๋นลูกเกเร ล้างผลาญสมบัติ ทำลายวงศ์ตระกูล นำความตุ๊กข์เดือดร้อนเข้าบ้านตึงวัน องค์พระสัมมาสัมพุทธเจ้า พุทธองค์ตรัสเป๋นหลักใจ๋ว่า คนตี้ต๋ายขณะจิตเศร้าหมอง ย่อมไปสู่อบาย แม้คนพวกนี้จะบ่เจื้อเรื่องอบาย บ่เจื้อเรื่องนรกสวรรค์ บ่เจื้อเรื่องภพภูมิ เขาก็ปฏิเสธเรื่องนรกบ่ได้ มันก็ เถิงแม้บ่เจื้อในจาติตี้เป๋นมนุษย์เตียวดิน เถิงเวลาต๋ายไป เจื้อบ่เจื้อไปอยู่หั้น เจื้อบ่เจื้อต้องไป เนี่ย เถิงแม้ในจาติปัจจุบันมันความกึ๊ดบ่ได้หรอก มันก็ตึงเจื้อ ความกึ๊ดบ่ได้ มันไปอย่างอั้น แต่ต๋ายไปแล้วต้องไปอะ เถิงเวลาไปเถิงหั้น ผมเจื้อ ห้ามปฏิเสธ บ่มีปฏิเสธ เหมือนดังลมหายใจ๋ เนี่ย ลมหายใจ๋ของเฮานี่ ตึงวันนี่ ใผจะเจื้อว่ามีอากาศ มีอากาศ แต่ต้องหายใจ๋กู้คนอะ บางคนบ่เจื้อหรอก บ่เจื้อว่ามีอากาศ เฮาบ่หันตั๋ว แต่ว่าเฮาต้องหายใจ๋กู้คนอะ เนาะ ศรัทธาญาติโยมตังหลาย มันเป๋นอย่างอี้ อันนี้เฮาต้องพิจารณาหื้อดีนะ เนาะ เอาอะหยังนี่ เจริญพร ครับ นมัสการครับ มีพัสดุมาส่งครับ นั่น พัสดุ เดี๋ยวเนอะ จัดรายการธรรมะอยู่ อ๋อ ครับ เว้ย พัสดุธรรมะ บ่ฮู้เนอะ เฮาบ่ได้สั่งนะ เฮาบ่ได้สั่งลู บ่ได้สั่งหยังสัก อย่างอะ กะเตื้อก็มี มันเพิ่มอรรถรสอะ ญาติโยมเนาะ เพิ่มอรรถรสไว้ยื้อผ่อกั๋นนะ แม่นยะ ญาติโยมก็ว่าโยมเปิ้นส่งมา โยมเปิ้นส่งมาหื้อกา ก็เดี๋ยวก่อนเน่อ เอาอย่างใดก่อน เอาใส่ไว้นี่เหียสักเพลงธรรมะไว้เหียสักเพลงเนาะ ไปยื้อผ่อก่อน เนาะ ญาติโยม มันก็ตึงจับเวลาอีกเต๊อะ ก็เดี๋ยวรอสักกำ เอาได้มายืนท่าอยู่หั้น พัสดุอะหยังบ่ฮู้ ศรัทธาแท้มาส่งหื้อกา ศรัทธาญาติโยมเขาก็ แต่เปิ้นส่งมาหื้อนะ เวลาญาติโยมส่งอะหยังตี้มันเป๋นของกิ๋นเนี่ย บ่ถ้าส่งพัสดุมาเน่อ เผื่อมาเถิงบ่เน่าบ่บูดอะ ยะ นะ จะส่งมามันระบบขนส่งมันบ่แน่บ่เดียว 2 วัน 3 วัน มันบ่ใจ้เวยอย่างเหมือนแต่ก่อน บ่าเดี่ยวนี้มันบางทีเอาไปแจ้เป๋น2 วัน เอาไปเดือดหื้อเขาก็บ่ได้ เสียมา ดุเสียไปเหีย เนาะ เอาละ เดี๋ยวก่อนเนาะ เจริญพร แล้วศรัทธาญาติโยมต้านตังหลาย ก็พัสดุ เปิ้นเอามาส่งหื้อ ศรัทธาโยมเปิ้นส่งมา เป๋นหนังสือเป๋นหยังอี้เนาะ บ่ได้จ่ายสตางค์ เปิ้นส่งมาหื้อ เอาละ ญาติโยมตังหลาย ต๋อนนี้เวลา 3 โมงกับ 54 55 นาที ก่อนตี้จะพักช่วงแรกนี้ก็เปิดสายหื้อญาติโยมตังหลายได้โทรมา คั่นรายก๋านเนาะ เปลี่ยนกั๋น เปลี่ยนเวลา กำเดียว4 โมงก็มาฟังต่อ 4 โมงนี่ กำเดียวจะเอาเรื่องของเณรโค้ง สามเณรโค้ง มาเล่าหื้อญาติโยมฟัง จะอู้เถิงเรื่องอภัยทานเหียน้อย แล้วก็ก้อยมาอู้เถิงเรื่องของสามเณรโค้ง เรื่องอภัยทานนี่ยังจะได้อู้กั๋นแถมหลายต๋อนอยู่นะ ญาติโยมต้านตังหลาย ใผมีหยังจะอู้จะจ๋า อยู่ตี้ไหนตังใดก็เปลี่ยนบรรยากาศ โทรศัพท์เข้ามา แจ้งผลก๋านฮับฟัง แจ้งก๋านฮับฟังว่าฟังอยู่ตี้ไหนตังใด ขอเจริญปอนตี้หมายเลข 099 836 6322 099 836 6322 มีก็เข้ามา จะอู้จะจ๋าก็ขอเจริญปอน โทรเข้ามา แจ้งผลก๋านฮับฟัง สนทนาธรรมกั๋นได้ เจริญปอน ไหว้สาครับ อ้าว น้องเบลกา ครับผม โอ้ น้องเบล ฟังชัดดี ฟังชัดเจน วัดฝายหิน 104 ครับ 104 แล้วก็อัน เรื่องยะนี่ ถ้าเฮาหวังบุญกั๋นนี่ถือว่าบ่ได้บุญเหมือนกั๋นนะครับเนาะ เออ นั่นกา นั่นกา เฮาต้องทำบุญนี่ก็ต้องทำอย่างสม่ำเสมอเหมือนท่านพระครูพูดนะครับว่า เฮาจะต้องมีก๋านชี้แจงแถลงไขในก๋านทำบุญเนี่ย เฮาบ่หวังกั๋น ทำบุญร่วมกั๋น อธิษฐานหื้อกั๋นเนี่ย หื้อก๋ำลังใจ๋กั๋นเนี่ยครับผม มันก็เป๋นสิ่งตี้ดีอะครับ ดีแล้ว ครับ จะได้หื้อก๋ำลังใจ๋ครับผม โอ้ ยินดีเน่อ ไหว้สาครับผม ไหว้สาครับ สาธุ น้องเบล วันนั้นเปิ้นก็ไปตี้อัน เมืองแป้ น้องเบล แล้วก็วันตี้ 17 เน่อ ญาติโยม 17 สิงหา ก็ฝากเจิญจวนญาติโยมตังหลายตวย ตี้สถาบันธรรมาภิวัฒน์ สบเติ๋น อำเภอแม่เมาะ จังหวัดลำปาง วันตี้ 17 เดือนหน้านี่นะ ใผตี้จะขึ้นรถไฟนี่ก็หื้อเป๋นธุระคนเดียวเน่อ ไปซื้อตั๋วซื้อหยังคนเดียว เพราะอาตมานี่แยกร่างบ่ได้ อาตมาบ่สะดวกในก๋านตี้จะไป ดูแลต้าน หื้อต้านเขา ขึ้นรถเอง รถไฟนะ ไปติดต่ออะหยัง ซื้อตั๋วอะหยังคนเดียว ก็บ่อั้นยุ่งก่ะ อาตมาไปปุ้นแหม ตึงเพก็ดีผ่อ เนาะ มันลำบาก ขึ้นรถไฟก็ไปลงอันแม่จ๋างอี้ ไปลงสถานีแม่จ๋างแม่เมาะอี้ บอกหื้อเปิ้นอย่างอี้ ถ้าบ่บอกหื้อเปิ้นก็เปิ้นเน่อ เพราะเน่อ ไปลงอุตรดิตถ์ ไปลงพิษณุโลกปู้นเน่อ เออ บ่ฮู้รายละเอียดแล้วก็ไปนั่ง จะไปก็จะไปติ๊กๆ อี้นะ มันสามบ่าสี่ บ่ฮู้ข้อมูลว่าลงตี้ไหนอย่างใด บ่ฮู้ตี้ บ่ฮู้เป้าหมาย เปิ้นขึ้นตั๋วขึ้น รถไฟมันบ่ใจ้เหมือนรถโดยสาร เฮากดกิ่งลงก๋างตางได้นะ 0998366322 เอา มีก็ก่อนตี้จะพักช่วง ถ้ามีก็เดี๋ยวจะพักรายก๋าน เอา ตี้หื้อโทรก็บ่โทรนี่ โยมเขานี่ เอา ตัดตี้บ่หื้อโทรนี่ โทรติ๊กๆ อะ อย่า ถ้าหื้อโทรก็โทร ถ้าบอกเบอร์โทรนี่โทรมาเต๊อะ แจ้งผลก๋านฮับฟังอยู่ตี้ไหนตังใด เอ้า บ่มีบ่ มีก็จะพักก่อนนะ บ่โทรแล้วเนาะ แล้วก็เดี๋ยวหลังไมค์ ถ้าจะโทรก็หื้อเวลาหน้อย เอ้า มีก็เข้ามาเลย เจริญพร ไหว้สาเจ้า ค่ะ พระครู ว่าจะได้ วันนี้ท่านพระครูกะ อู้อยู่เหรอ อู้อยู่ โอ้ เออ เจ้า ท่านพระครูไป พระไปเจียงกับข่อยใช่ไหม ข่อยตี้ไหน อันนี้แม่ดวงดีน้ำรัตน์เด้อ อ๋อ แม่ดวงดีน้ำรัตน์ เต้นมาได้เจ้า เจ๊ปกข้าว เป๋นหยังอะ โอกาสหน้าค่อยไป อ๋อ จะมีโอกาสอยู่ว่าท่านพระครูเอ๋ย ติดแม่ ติดแม่ ก็ไปเอาเสียงไปแอ่วอย่างเงี้ยกะ เปิ้นไปเฮาก็อนุโมทนาตวยเปิ้นนะ เจ้า ได้ยินเปิ้นไปหั้นไปนี่ก็อนุโมทนาตวยเปิ้นเหีย อนุโมทนาตวยเหีย เปิ้น เจ้า สาธุเน่อ ขอให้ไปได้ เออ ก่อนนั้นก็ไปแล้วลูก ก่อนนั้นเฮาก็ไปแล้วเหรอ ก่อนนั้นก็ได้ไปเป๋นอ่อนน่ะ ก่อนนั้น โอ้ เอ๊ะ พวกเขา ขึ้นสีขาวนี่บ่เกยไปฮ่วมสักเตื้อกะ อายุได้ 70 ไปนะ 73 นะ งานขึ้นสีขาวเนี่ย บ่ได้ไปสักเตื้อกะ เออ เจ้าน่ะ ก่อนนั้นน่ะ ตี้ท่านพระครูอยู่ดอยหล่อนี่แน่ เจ้าก็เกยไปหั้นเหมือนกั๋นล่ะ อ๋อ โมทนาเน่อ เจ้า เจ้า สาธุเจ้า สาธุ เออ เดี๋ยวสื่อสารไปก็จะบ่เข้าใจ๋ไปทิกๆ 0998366322 เอา เมื่อหนุ่มก็ไปแล้วลูก หัวเข่าเฮาบ่ไหวเนี่ย ได้มันก็บ่เท่าไปฝืนสังขาร ไปบ่ได้ก็บ่ไปอะ บ่เท่าไปข่อยเปิ้นเน่อ อนุโมทนาตวยเปิ้นเหียอี้ก็เปาะ เออ ยินดีกับเปิ้นอะ ตี้เปิ้นได้ไป เจริญพร ปิดวิทยุเหียก่อนเน่อ เจ้า เจ้า ปิดวิทยุเหีย เออ ปิดวิทยุเหียก่ะ จากตี้เจ้า จากตี้ไหน จากสันก๋ำแปงเจ้า สันก๋ำแปงนะเจ้า เออ แม่อ้วนก่ะ เจ้า เออ ว่าจะใดวันนี้ เจ้า วันนี้ว่าจะใดหื้อกำลังใจ๋ เจ้า กำลังใจ๋ อยู่ดีมีสุข สายต่อไป เอาฮับไปเรื่อยๆ เถิง 4 โมง 10 เจริญพร เอาไหว้สานะพระครู โอ้ ยังมาปอจะล่าจะลูนปอจะย่างนี่แล้ว แล้วก็เพิ่นข้างกวนนี่ พะโยมนี่ พะโยมฟังอยู่นะ ถ้าบ่กระตุ้นนี่ ตึงบ่โทรนี่ ก๋านเอาไปดีท่านเนาะ สบายใจ๋เฮาดีกว่า เออ มัน แม่น เอาไปอ่ะ ชัดเจนเด้อท่านพระครูฟังอยู่นะ โอ้ ขอบคุณเน่อ ขอไหว้สา ไหว้สา สายต่อไป เจริญพร ฮัลโหลค่ะ รับสายแล้ว แม่สุมาลีจ้ะ สุมาลี ลำปางค่ะ ลำปางปู๊นก่อน โอ้ ฮะ อำเภอหยัง ลำปาง ฟังยูทูบค่ะ เออ นั่น ดูยูทูบ อำเภอหยัง ฟังยูทูบ อำเภออะไร อำเภออะไร ฮะ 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 หือ อะไรนะคะ อำเภออะไร อยู่อำเภออะไร อ๋อ อำเภอเมืองค่ะ จังหวัดลำปาง อ๋อ ฟังตึงวัน บ้านป่าแล้ว อำเภอเมือง จังหวัดลำปางค่ะ เออ ฟังทุกวันน่ะ แม่สุมาลีที่ ฮะ เอาอู้หื้อแล้วก่อนเนาะ จ้ะ เออ จ้ะ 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 จะไปเจอกันที่แม่เมาะค่ะ อ๋อ แม่เมาะนะ เออ ไปเจอแม่เมาะนะ จ้ะ จ้ะ สาธุ สาธุ เออ เปิ้นถ้าจะเมาฟังโทรศัพท์ ได้ฟังตางอัน เปิ้นเมาฟังยูทูบ บ่ได้ฟังโทรศัพท์ 0998366322 อ้าว ฮับไปจ๋นเถิง 4 โมง 10 เวลาวันนี้ฮู้สึกว่าโวย เวลาเฮาอู้ธรรมะ อู้หยังมัน จิตมันไปแล้วมันโวยเนาะ เวลาแวบเดียว ถ้าวันใดมันมีก๋านมีนั่นติดขัดหั้นหน้อย มันนานเถิงเวลา อันนี้แป๊บเดียวอะ เวลาเนาะ ชั่วโมงกำเดียวละ เจริญพร เจ้า ท่านผู้ อ้าว ว่าจะได้ยายพร ขาประจำ เมื่อเนี่ยบ่ได้โทรอู้กั๋นนะ เออ ไปเมินตี้ไหน ได้ยินโทรกู้ต๋น โทรน่ะ บ่ได้ เออ โทร เออ ดักแวดเนี่ย ได้ยินโทรกู้ต๋นน่ะ ยายพร เจ้า ตุ๊ลุง โทรมาแล้ว ฟังเจ้านี่เนี่ยค่ะ เออ ม่วนก็ฟังไปเน่อ เออ เมื่อคืนเจ้า เขาว่า โอ้ เหงาวิทยุสองเครื่องนะ อันนึ่งฟังอันนั้น อันนึ่งฟังเจ้า เออ อันนึ่งฟังข่าวอย่าง ดีแล้วก่ะ ดีแล้วก่ะ เจ้า โจคดีเน่อ สบายดีเนาะ สบายดี เมื่อยไข้หยังอ่ะ ดีแล้ว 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 เออ อายุมั่นขวัญยืน โอ้ ขอบคุณ ได้ป่วยได้ไข้อย่างเน่อ เออ ไปทางใดก็ขอให้ปลอดภัย ปะโธ่ บุกองเอาปอนมาจ๋ามเลยกว่า ปอนแฮงโน่นนี่ กำปอนแฮงโน่นนี่ เออ สวัสดี อ้าว นมัสการเจ้าพระครู เออ กำปอนแฮงโน่น ยายพรนี่ 0998366322 บดมาหอ ญาติโยมเน่อ 2-3 วันก่อนเนี่ย ฮ้อน 37 องศา มอกเดือนเมษานี่เนี่ย เออ แล้วก็เมื่อติ๊ดแล้วเนี่ย ลมหลวงมา ตี้ดอยหล่อเนี่ย เมี้ย ไม้หักหลักกุด ต้นไม้ล้มระเนระนาด ตี้บ้านดงป่าหวาย จั๊ดลมก็ลมมาละ จั๊ดฝนก็ฝน จะมาก็มา เอี่ยเนาะ ฮ้อนนะ 2 วันนี่ เจริญพร ครับ ครับ ท่านพระครู เออ โทรจากตี้ไหน บ้านมะเขือแจ้ครับผม โอ้ เมินล้ำได้อู้ได้โทรได้เนาะ ครับ โทรเหมือนกั๋นครับ เออ จริงครับ เป๋นตาอาตมาบ่ได้มาเข้ารายก๋านนี่เนาะ ครับผม ได้เข้ารายก๋านมาเจ้า ผมถ้าฟังผมได้ฟัง เออ ครับ แต่เจ้าก็บ่ได้เข้าสักกำ ครับ ครับ เป๋นก๋ำลังใจ๋ให้ท่านพระครูนะครับเด้อ ดีมีสุข สาธุ ครับผม วันพูกก็มี วันพูกวันเสาร์ก็แม่เจ๊าก็ธรรมะปะกัญญอ 6 โมงเถิง 7 โมงก็เป๋นต้านมหาสมชาติเนี่ย แล้ววันติ๊ดก็เป๋นต้านพระครูวรธรรมนาถกับต้านอาจ๋ารย์วรรณชัยเนี่ย แม่เจ๊านะ เอา เหลือเวลาอีก 4 นาที เดี๋ยวพักสัก 2-3 นาที แล้วก็ปิ๊กมาฟังธรรมะแหมกำ เจริญพร จ้า ต้านพระครูเจ้า โทรจาก ฟังนะเจ้า ตี้ไหนตังใด กุหลั่นตุ้นจ้านเจ้า อ๋อ แม่กุหลั่น เจ้า แม่บัวผัดกุหลั่น แม่บัวผัดกุหลั่น เจ้า ฟังคือคำน่าสนใจ๋ดีเนาะวันนี้เนาะ เออ ก็เดี๋ยวจะมีแถม แล้วก็หื้ออภัยกั๋นเนี่ยดีตี้สุดละ เออ นั่นก่ะ นั่นก่ะ อภัยไป เขาก็โกรธกั๋น ก็เกลียดกั๋นเนี่ยอย่าง โอ้ มันบ่ได้หยังอะ มันบ่ได้หยัง ครับ ใจ๋ต้านพระครูนะเจ้า อ๋อ ยินดีเน่อ แม่บัวผัด เจ้า เตี้ยบ่ฟัง เตี้ยบ่โทรไปก็ฟัง เออ บ่โทรก็ เออ ม่วนดี คนนั้นโทร คนนี้โทร เจ้า อบอุ่นดี เจ้า สาธุเจ้า สาธุ คนนั้นโทร ได้ยินเปิ้นอยู่บ้านนั่นบ้านนี่โทร ก็อบอุ่นดีเนาะ 0998366322 แหมสักท่าน แหมสักสายสองสาย กำเดียวก็จะได้พัก พักเสร็จแล้วก็ปิ๊กมาอู้ธรรมะต่อ ธรรมะช่วงตี้สองนี่ก็จะอู้ยาวหน่อย อาจจะฮังเวลาไว้ต๊ายรายก๋านปู๊นสัก 10 นาทีเต้าอั้นน่ะเนาะ อู้ธรรมะรวดเดียวไปเลย เจริญพร เจริญพร ติดแล้ว ปิดวิทยุเหียกำ เออ ลุ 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 ปิดวิทยุเหียเน่อ เจริญพร ปิดวิทยุเหีย เออ ได้ความ ลุ สายใหม่มา เจริญพร เจริญพร ติดแล้ว ติดแล้วเน่อ ติดแล้ว เออ ติดแล้ว อยู่ตี้ไหน แม่นาดีแวนตี้โคกงาม แม่อายเจ้า อำเภอแม่อาย เจ้า ได้ยินชัดดี ฝาง ฝาง บ่อน้ำมัน ไอ้เนี่ย พระบาทอุดม บ่อสวาเจ้า อะ เออ บดๆ มืดๆ ก่อ เมืองฝางแม่ เจ้า มีบดๆ มืดๆ เจ้า เดี๋ยวนี้น่ะ เจ้า ให้บดทั่ว เจ้า ตกอยู่ ฮ้อน 2-3 วัน ฮะ ถ้าว่าครูก็บดก่อ ก็บดนะก่ะ บด บดมืดๆ น่ะ บ่ได้นี่ เจ้า จะตกอะ เจ้า ฝนจะตกอะ บดมืดๆ เหมือนกั๋น เจ้า โมทนาเน่อ เจ้า สาธุ ไหว้สาเจ้า อ้าว เอาละ สายสุดท้าย ก็เดี๋ยวจะพักฉันน้ำก่อน เจริญพร เจ้า กราบไหว้สาเจ้า โทรจากตี้ไหน ฟังอยู่เจ้า อันแม่ย้อยสันทรายเจ้า แม่สมบัติเจ้า อ๋อ แม่ย้อยสันทราย เจ้า ชัดเจนดีกา เจ้า ชัดเจนดีเจ้า แต่บ่มืดๆ เหมือนกั๋นนะ ฝนใก้จะตก โอ้ เนาะ ข่าวเปิ้นว่าอันน่ะ 30 ถึง 4 สิงหา เจริญพร เจ้า บุญมานี่หยุ่นๆ อินดูเปิ้นเนาะ เจริญพร ไหว้สาเจ้า โทรจากตี้ไหน จากบ้านโฮ่งเจ้า บ้านโฮ่ง บ้านโฮ่ง เหล่าบ่าคงเจ้า เหล่าบ่าคง เออ เจ้า เออ ได้ยิน เจ้า ชัดดีก่อ ฟังอยู่เน่อเจ้า เออ ชัดเจนดีเจ้า โอ้ ฟังกั๋นหลายอยู่ก่ะ โอ้ย เจ้าก็ฟังอยู่บ้านนี่ มันได้ฟังกั๋นเจ้า ดีแล้วเนาะ เจ้า อนุโมทนาเน่อ เจ้า ไหว้สาเจ้า สาธุ เหล่าบ่าคงบ้านโฮ่ง แน่นหนาเหมือนกั๋น บ้านโฮ่งเหล่ายาว เจริญพร เจ้า ไหว้สาเจ้า ท่านพระครู โทรจากตี้ไหน อ๋อ แม่น้อยกะ เจ้า แม่น้อย พวกนะจ๊ะ ได้ยินอยู่เนาะ ได้ยิน อู้เถิงอะ มีโอกาสโทรอย่า เออ วิทยุเนี่ย ได้ยินอยู่ก้า วิทยุอะ แม่อยู่ไกล วิทยุแม่อยู่แค่เหรอ ได้ยินกะ ได้ยินท่านพระครูอู้อยู่ ได้ยินสถานีหยัง คลื่นหยังแม่ คลื่น 104 เจ้า อ๋อ 104 ได้ยินอยู่เนาะ เออ ก็ดีแล้ว ชัดเจนดีเจ้า ได้ยินก็ดีแล้ว เออ ยินดีกับแม่น้อยเน่อ เจ้า สาธุ สาธุ ได้ก๋ำลังใจ๋จัดนักเน่อ โมทนา สาธุ เอาละ จะอี้ก่อน พักก่อนเน่อ กะเดี๋ยวก้อยปิ๊กมาอู้ธรรมะต่อ เจริญพร เกิดเป็นคนอย่าเห็นแก่ตนและดี ถึงจะมีร่ำรวยสุขสันต์ จนหรือมีไม่เป็นที่สำคัญ แม้รักกันพึ่งพาอย่าไปตัดไมตรี เกิดมาพึ่งกัน ผิวพรรณใช่แบ่งศักดิ์ศรี วันนี้เราอยู่คิดดูให้ดี ถึงจะจนจะมี อย่าไปสร้างเวรกรรม ขืนไปทำชั่วไป อาจต้องใช้กรรมเวร อย่างมงายโลภหลง เพราะคงจะเกิดลำเค็ญ สร้างบุญพระท่านคงเห็น ร่มเย็นพ้นความกังวล ถึงวิบัติขัดสน ผลบุญนำให้ ศีลธรรมมั่นใจ ไม่ต้องไปกังวล ถึงจะมีจะจน เกิดกุศลดลใจ มั่นใจ ไม่ต้องไปกังวล ถึงจะมีจะจน เกิดกุศลดลใจ เอาแล้วศรัทธาญาติโยม ต้านสาธุชนคนดีตังหลายทุกท่าน ปิ๊กมาอยู่ตวยกั๋นแถมช่วงสุดท้าย 16 นาฬิกา 15 นาที 4 โมงกับ 15 นาที ท่านผู้ฟังก่ำลังฮับฟังรายก๋านสาระธรรมยามแลง รายก๋านสาระธรรมยามแลง ดำเนินรายก๋านโดยอาตมาภาพพระครูอภิวัฒนวิกรม วัดปากตางเจริญ ตำบลดอยหล่อ อำเภอดอยหล่อ จังหวัดเจียงใหม่ เป๋นผู้รับผิดชอบดำเนินรายก๋าน ก่อนตี้จะวางสายตะกี้ แล้วก็ก่อนตี้จะมีญาติโยมเขาโทรมา ได้อู้เถิงเรื่องก๋านอภัยทาน องค์พระสัมมาสัมพุทธเจ้า พระองค์ทรงตรัสเป๋นหลักว่า คนตี้ต๋ายขณะตี้จิตเศร้าหมอง ย่อมไปสู่อบาย แม้คนเหล่านี้จะบ่เจื้อเรื่องสวรรค์นรก บ่เจื้อเรื่องภพภูมิอย่างใดก็ต๋าม แต่เมื่อจากโลกนี้ไปแล้ว เขาเหล่านั้นก็บ่สามารถตี้จะปฏิเสธภพภูมิตี้เขาไปเกิดได้เลย สิ่งตี้น่าพิจารณาก็คือว่า ญาติโยม นักปราชญ์บัณฑิต ครูบาอาจ๋ารย์ในโบราณเนี่ย เปิ้นอู้เอาไว้ว่า ก๋านตี้คนเฮาโขดใผ เฮาบ่หื้ออภัยเขา หรือว่าเฮาบ่ไปอโหสิกรรม ความโขดนั้นจะเป๋นกรรมหนักติดตั๋ว กำว่าติดตั๋วในตี้นี้คือว่าบ่ใจ้เหมือนเชื้อโรค บ่ใจ้เหมือนขี้ไค บ่ใจ้เหมือนเหงื่อไคตี้ติดตั๋วเฮานะ นั่นคือมันติดตี้ใจ๋ของเฮาเพ่นน่ะ ญาติโยม ติดในใจ๋ของเฮายาวนาน ข้ามภพข้ามจาติ แปลว่า บ่ว่าเฮาจะไปเกิดในภพใดจาติใดอะ กรรมเหล่านั้นก็จะตวยต๋ามเฮาไป บ่มีตี้สิ้นสุด ยิ่งไปกว่านั้นนี่ ญาติโยม ก๋านตี้กรรมส่งผลข้ามภพข้ามจาตินั้น เป๋นสิ่งตี้น่ากลัว เพราะตั๋วเฮานี่บ่สามารถจะฮู้ได้ว่า เฮาได้ทำอะหยังกับใผไว้พ่องในอดีต บางคนเกิดมามักถูกใส่ร้ายป้ายสีตลอดเวลา เนาะ บ่ว่าจะหันไปเยียะอะหยัง บ่ว่าจะลงมือทำอะหยัง นะ ไอบ่ดายก็ยังโดนจ้องทำลาย โดนจ้องจับผิดคิดร้าย ถูกนินทาลับหลัง ต้องหื้อเสียจื้อเสียง หื้อเสียใจ๋อยู่เสมอ บางคนคิดจะทำอะหยังขึ้นมา บ่กองจะสมหวัง ก็ต้องมีอันเป๋นไป ผิดหวังไป พลาดพลั้งไป เฮาก็กึ๊ดว่าเป๋นเรื่องของโจควาสนาไป แต่ความจริงเนี่ย ญาติโยม คือเรื่องอดีต กรรมตี้เฮาบ่ยอมแก้ไข ทั้งๆ ตี้แก้ไขได้ ยิ่งไปกว่านั้น ญาติโยมตังหลาย บางคนจะต้องตุ๊กข์เพราะคนใก้ตั๋ว ตุ๊กข์เพราะคนตี้เฮาฮัก นะ เป๋นตี้ตั๋วชีวิตของเฮานะ อย่างเฮามีลูกลึก ลูกฮ้าย ลูกเกเร ลูกตี้ลึกตี้ฮ้าย ก็ทำหื้อป้อแม่เสียใจ๋ มีลูกตี้ผลาญสมบัติ มีลูกตี้บ่ยอมอยู่ในโอวาท ลูกอกตัญญู มีลูกทำลายจื้อเสียงวงศ์ตระกูล ป้อแม่กึ๊ดเถิงลูกเมื่อใด ก็มีแต่เรื่องฮ้อนใจ๋ เฮาจะหันว่าบางครอบครัว ญาติปี้น้องบ่ถูกบ่โล่งกั๋น ทะเลาะกั๋น เหมือนกับเป๋นข้าศึกศัตรู๋กั๋นมา เนี่ย ญาติโยมตังหลาย บางครั้งบางทีก็ต้องมาบุบมาตี๋กั๋น บางครั้งบางทีก็มาฆ่าฟันเอากั๋นต๋าย เป๋นทอดๆ ถามว่าสิ่งเหล่านี้คืออะหยัง ญาติโยม โอ้ ในสติปัญญาธรรมดาของมนุษย์นี่ หมู่เฮาคงจะปอทำความเข้าใจ๋ได้ กฎหมายตี้มีอยู่สามารถคลี่คลายปัญหาได้ก่อ คำตอบก็คือบางทีมันก็ยาก อันนี้เป๋นเพราะเรื่องของเศษกรรม ตี้ยังบ่ได้อโหสิระหว่างตั๋วเฮากับตั๋วเขา ฉะนั้นญาติโยมต้านสาธุชนต้านตังหลาย ถ้าบ่ต้องก๋านเสวยวิบากกรรมตี้มันฮ้อนมันฮ้าย ข้ามภพข้ามจาติ เฮาจะต้องหัดหื้ออภัยแก่ทุกคน แก่ทุกชีวิต แก่สัตว์ทุกชนิด หื้ออภัยกับแม้ศัตรู๋ตี้กึ๊ดจะทำร้าย กึ๊ดจะหมายปองจีวิตเฮา อภัยต่อทุกอย่างตี้เขาทำบ่ดีกับเฮา หื้อทุกอย่างเป๋นอโหสิกรรมไป เปื้อเฮาจะต้องบ่ได้มีอุปสรรคปัญหาในภพจาติต่อไป ท่านผู้ฟังตังหลาย บางครั้งเฮาหันเรื่องจริงในชีวิตจริง ญาติโยม บางทีเฮาผ่อละครนี่เฮาฮู้หมดนะ ตั๋วนั้นเป๋นพระเอก ตั๋วนั้นเป๋นพระรอง ตั๋วนั้นเป๋นตั๋วโกง ตั๋วนั้นเป๋นตั๋วอิจฉา บางครั้งที บางทีผ่อไปผ่อมา มันไปเยียะหยังอั้นเยียะหยัง เฮาแยกแยะได้หมดในหนังในละคร แต่ความเป๋นจริงบางครั้งบางที ชีวิตความเป๋นจริงเนี่ยแยกบ่ออกนะ ญาติโยม บางที โอ้ ฉกชิงวิ่งราวไปบุบไปตี๋ ข่าวออกมาบ่เว้นแต่ละวันนะ มีข่าวออกมา โอ้ ผ่อแล้วนี่ โอ้ ญาติโยมตังหลาย ปรากฏเป๋นข่าว ต๋ามหน้าหนังสือพิมพ์ ต๋ามวิทยุ ต๋ามโทรทัศน์ทีวี ถ้าเฮาผ่อย้อนไปกึ๊ดหื้อเหียสักหน่อยเนาะ กึ๊ดพิจารณาหื้อดี เฮานิ่งกึ๊ดหื้อละเอียดอย่างลึกซึ้งเหียหน่อย เฮาตังหลายก็จะเข้าใจ๋ว่า ก๋านบ่หื้ออภัยกั๋นนั้นน่ะ เป๋นผลฮ้ายข้ามภพข้ามจาติได้เนาะ โอ้ เป๋นเถิงขนาดนี้เลยกาเนี่ย บางคนเฮาบ่ฮู้จักกั๋นมาก่อนนา บ่กองหันหน้าก็ฮู้สึกว่าบ่ชอบ เนี่ยขึ้น บ่ชอบขึ้นมาทันที บ่ต้องไปอู้ไปเยียะหยังอะเนาะ บางทีว่า โอ้ ผ่อแล้วขวางหูขวางต๋าไปหมด แม้แต่ความฮู้สึกตี้เฮามีต่อเขาก็เหมือนเดียวกั๋น อันนั้นเป๋นเพราะอดีต เป๋นเพราะอดีตตี้เฮาบ่ยอมหื้ออภัยกั๋นนะ ศรัทธาญาติโยมตังหลาย สิ่งตี้คนเฮาฮักนักตี้สุด มนุษย์เฮาทุกคนเนี่ย ฮักตี้สุด อู้เถิงญาติโยมเขาตี้เป๋นฆราวาสนะ คือสามีภรรยาลูกนะ แต่เยียะหยังบางทีเมื่อบางทีมาอยู่ตวยกั๋นแต่งงานกั๋นแล้ว มีข่าว สามีนี่สามารถฆ่าภรรยาได้ หรือบางทีภรรยาจ้างฆ่าสามี ฆ่ากั๋นง่ายเนาะ อันนั้นเป๋นเพราะอะหยัง บ่มีสิ่งใดตี้จะอธิบายได้ดี เต้ากับว่าอันนั้นวิบากกรรม ผลตี้เกิดจากก๋านกระทำของเฮา บ่ยอมหื้ออภัยกั๋นในอดีต อดีตมันเป๋นสิ่งตี้แก้ไขบ่ได้เนาะ ปัจจุบันนี้เฮาสามารถทำได้ เฮาก็ทำไมบ่รีบทำเหียเนาะ มันส่งผลมาเถิงภพนี้ เฮาจะต้องมาแก้แค้นชำระโต้ษกั๋นเนี่ย ก๋านตี้เฮาบ่ยอมหื้ออภัยกั๋น เหมือนเฮาบ่ยอมล้างสิ่งสกปรกออกจากร่างกายนะ เฮาฮู้ว่ามันเน่ามันบูด มันเป๋นของสกปรก เฮาก็ยังกอดมันไว้อยู่เอี้ย เนี่ย แม้เฮาจะไปตี้ไหน สวมเสื้อผ้าชนิดใด ใส่ผ้างามเต้าใด แต่งย้องงามเต้าใด ร่างก๋ายของเฮาก็ยังสกปรกไป ติดไปทุกหนทุกแห่ง ความงามของเรือนร่างตี้ประดับด้วยเครื่องเพชร ด้วยทอง ด้วยเสื้อผ้ายี่ห้อดี ก็บ่อาจจะทำหื้อร่างก๋ายของเฮาสะอาดได้ ถ้าเฮายังบ่ฮู้จักหื้ออภัย ก๋านหื้ออภัยเปรียบเหมือนกับก๋านอาบน้ำชำระล้างส้วยร่างก๋าย ข้อนี้เปรียบเหมือนกับว่า เมื่อเฮาบ่หื้ออภัยใผเนี่ย ใจ๋ของเฮาก็ดิ่งอยู่กับคนนั้นน่ะ นะ ตั๋วเขาก็จะถูกผูกไว้กับความฮู้สึกของเฮา เหมือนกับความสกปรกของร่างก๋ายตี้ตวยเฮาไปตลอดเวลา เพราะเฮาบ่ยอมชำระล้างส้วย ญาติโยมท่านผู้ฟังตังหลาย บางครั้งเฮาอาจจะลืมไปว่า ลูกหลานตี้เกิดมา ปี้ตี้ลูกหลานนำความเสียใจ๋ ลูกหลานผลาญทรัพย์สมบัติ ทำลายจื้อเสียง เยียะหื้อป้อแม่เฮาต้องเดือดฮ้อนนอนตุ๊กข์ แต๊จริงก็คือตั๋วศัตรู๋ในจาติตี้แล้ว ตี้เฮาบ่ได้อโหสิกรรมหื้อเขา เฮาบ่ได้ยกโต้ษหื้อเขา คือเฮาบ่ได้แก้ปมตี้เกยผูกไว้หื้อมันหลุดไป กรรมระหว่างเฮากับเขาเนี่ย ก็เลยตวยกั๋นมา หื้อผลเผ็ดฮ้อนมาจ๋นเถิงปัจจุบันเนี่ย บางทีคนตี้โขดเฮา เฮาก็โขดตอบ ก็จะเป๋นก๋านตอบฮับกระแสกั๋น เหมือนโทรศัพท์ บ่ากองกดปุ๊บเถิงปั๊บ นะ แต่ถ้าแหมฝ่ายบ่เปิดฮับ แหมฝ่ายจะโทรมาใด โทรอย่างใดบ่เปิดฮับก็หมดสิทธิ์ เนี่ย เพราะกระแสกรรมมันส่งบ่เถิง ก๋านตอบฮับซึ่งกั๋นและกั๋น ถ้าเป๋นความดี เป๋นความเมตต๋า เป๋นความฮัก ก็จะก่อหื้อเกิดความอบอุ่นขึ้นมา แต่ถ้าว่าเป๋นความเกลียด ความโกรธ ความจัง สิ่งตี้ตวยมานั่นก็คือ ก๋านฮับฮู้เก็บอารมณ์ บ่ว่าความเกลียดความโขด หมักหมมอยู่ในใจ๋ตึงสองฝ่าย เมื่อเฮาฮู้แล้วอย่างอี้นี่ ญาติโยม เฮาควรสละอารมณ์นั้น สละด้วยตั๋วเองก่อน เปื้อป้องกั๋นจิตของเฮาบ่หื้อเป๋นตุ๊กข์ เพราะคนนั้นนี่เป๋นเหตุหื้อเฮาได้กึ๊ด เสมือนว่าเขาเนี่ยอยู่ในใจ๋ของเฮาตลอดเวลา ก๋านหื้ออภัยเขา ก็คือกึ๊ดเถิงเขาในฐานะตี้เป๋นเปื้อนฮ่วมเกิดแก่เจ็บต๋าย บ่เมินก็ต๋ายละกั๋นแล้ว ใผมีชีวิตเป๋นอมตะ จะไปยึดมั่นถือมั่นจริงจัง นะ ญาติโยม เปิ้นก็ยังสอนหื้อเฮาละทิ้ง นะ เปื้อบ่หื้อเกิดความยึดติด เนี่ยอย่างเฮาจะต้องผ่อความโขด แล้วเอามายึดติด ก๋านตี้เฮาหันสิ่งผิดปกติในชีวิตของเฮาบางเตื้อบางครั้ง ยกตั๋วอย่าง มีแต่เรื่องหื้อตุ๊กข์ใจ๋ มีแต่เรื่องหื้อเกิดตุ๊กข์ คนอื่นเนี่ยอย่างบ่ตุ๊กข์เหมือนเฮา เนี่ย มีแต่คนทำหื้อเฮาตุ๊กข์ใจ๋ ลูกบ่อยู่ถ้อยฟังกำ เกเร ลูกบ่ดี หลานบ่ได้ดังใจ๋ ยังเฮาจะต้องมาเก็บความกึ๊ดเหล่านี้ขึ้นมา ท่านผู้ฟังญาติโยม ขอหื้อเฮาถือว่า อันนี้เป๋นเพียงเศษเสี้ยวนึ่ง เสี้ยวนึ่ง เศษผลกรรม ตี้ติดอยู่ในความกึ๊ดของเฮาตั้งแต่อดีตชาติ บ่าเดี่ยวนี้ ผลผลิตมันก่ำลังออก มันออกมาอยู่ใก้ตั๋วเฮาตี้สุด วิธีแก้ก็คือว่าหื้ออภัยแก่ทุกชีวิตเหีย ทุกสิ่งทุกอย่างนะ ญาติโยม หื้ออภัย หยาดน้ำแผ่เมตต๋า ทุกสิ่งทุกอย่างทำตั้งแต่วินาทีนี้ได้เลย เปื้อภพจาติต่อไป ภพจาติต่อไปนี่ เฮาจะต้องบ่ฮับตุ๊กข์กับใผแหมแล้ว นะ หื้อเฮาฮู้ว่าคนตี้จะทำหื้อเฮาตุ๊กข์ใจ๋ตี้สุด คือคนตี้เฮาฮักตี้สุด คือคนตี้ใก้ชิดเฮาตี้สุด บางครั้งนี่ศัตรู ยอมอธิษฐานจิตแห่งความพยาบาท หื้อมาเกิดเป๋นลูกของเฮา หื้อมาเกิดเป๋นหลานของเฮา หื้อมาเป๋นญาติของเฮา หื้อมาเป๋นบริวาร เป๋นผู้ใต้บังคับบัญชาเฮาก็มี เปื้อตี้เขาจะได้ทำลายจิตใจ๋ ทำลายจื้อเสียงวงศ์ตระกูลของเฮา อันนั้นเป๋นเพราะเฮาบ่ได้อโหสิกรรมต่อเขา หรือเฮาบ่ได้อภัยทานเนาะ ฉะนั้นทุกครั้งนะญาติโยม ตี้เฮาปบปะเหตุก๋ารณ์แปลกประหลาด บางครั้งบางทีเหตุก๋ารณ์นี้บ่น่าจะเกิดขึ้นกับชีวิตเฮานะ เฮาผ่านมาเต้าใดแล้ว เหตุก๋ารณ์นี้บ่น่าจะเกิดขึ้นกับเฮาเลยเนาะ นะ ญาติโยม แล้วเฮาเองนี่ก็บ่สามารถจะพิจารณาด้วยปัญญาธรรมดาธรรมดา บางทีมันบังปัญญาเฮาไว้ เฮาน่าจะกึ๊ดได้นะ เออ ทำหื้อเฮาชะล่าใจ๋ เฮากึ๊ดบ่ได้ ขอศรัทธาญาติโยม ขอหื้อผ่อผ่านกฎเกณฑ์แห่งกรรมนะ ก็จะจ้วยหื้อจิตใจ๋ของเฮาโล่งเบาขึ้นมา ก๋านกึ๊ดเถิงเรื่องกฎแห่งกรรมนี่นะ ญาติโยม ถ้าว่ากึ๊ดแบบทอดธุระ คือโยนบาป โดยตี้บ่กึ๊ดแก้ปัญหานะ ก๋านกึ๊ดเรื่องกฎแห่งกรรม เป๋นหลักก๋านสำคัญนึ่งในก๋านแก้ปัญหาตางใจ๋ต๋ามหลักพุทธศาสนา หลักกรรมเป๋นกฎเกณฑ์ตี้ได้ผลแยบยลตึงปัจจุบันและอนาคต ปัญหาอย่างตี้แก้บ่ตก ตี้สลัดบ่ออก ตี้บ่มีตางตี้จะหลบหลีกหนีไปไหน เป๋นสิ่งตี้เฮาจะต้องแบกฮับไป เฮาต้องพิจารณาย้อนหลัง และเฮาก็ต้องยอมฮับเหตุก๋ารณ์นั้นหื้อดีตี้สุดนะ สิ่งนึ่งตี้เฮาควรกึ๊ดก็คือว่า เรื่องผลกรรมตี้เกิดขึ้นจากกรรมในอดีต ตี้เฮาบ่ได้ทำหื้อเป๋นอโหสิกรรม คือบ่ยอมหื้ออภัยในภพจาติตี้แล้ว แล้ววันนี้สิ่งตี้เกิดขึ้นกับเฮามันก็สมเหตุสมผล วิธีแก้ก็คือว่า เฮาต้องยอมฮับความจริง ความจริงของสิ่งตี้เกิดขึ้นกับเฮานั้นหื้อได้ ถ้าว่าเฮากึ๊ดได้อย่างอี้นะ ก็จะเยียะหื้อเฮามีจิตใจ๋ตี้เยือกเย็น มีจิตใจ๋ตี้อ่อนโยน ความตุ๊กข์ส่วนใหญ่นี่ มันเกิดขึ้นจากก๋านตี้บ่ยอมฮับความจริงกับสิ่งตี้มันเปลี่ยนแปลง ความตุ๊กข์ของมนุษย์เฮาส่วนใหญ่เกิดจากก๋านบ่ยอมฮับก๋านเปลี่ยนแปลง เนี่ย มันต้องมีอย่างอั้น บ่าเดี่ยวนี้เฮาอายุเต้าอี้ เมื่อก่อนเฮาอายุเต้าอั้น เนี่ย อันนี้เฮาไปตุ๊กข์นะ ญาติโยม ถามว่าก๋านหื้ออภัยในความผิดพลาดของคนอื่นคนคนนึ่งเนี่ย เป๋นสิ่งตี้ทำยากหรือว่าง่าย คำตอบก็คือทำง่ายนะ ถ้าเฮาฝึกหัดทำเป๋นประจ๋ำ ขอหื้อฝึกเสมอ ฝึกบ่อยๆ ฝึกเป๋นประจ๋ำ ว่าบ่ว่าจะเกิดปัญหาหยังกับเฮา ขอหื้อเฮาฝึกหื้ออภัยตลอด ทำเหมือนกับตี้เฮาแผ่เมตต๋าหื้อกับสรรพสัตว์ ขอหื้อเฮาทำทุกครั้ง ทำทุกวินาที ทุกลมหายใจ๋ ทำเหมือนกับก๋านกรวดน้ำหลังจากตี้เฮาทำบุญ อุทิศกุศลหื้อสรรพสัตว์ตังหลายน้อยใหญ่ เมื่อเฮาสร้างอภัยทานหื้อเป๋นนิสัยของเฮาตลอดเวลา เฮาจะฮู้สึกว่าก๋านหื้ออภัยกับใผนั้น เป๋นเรื่องง่าย เป๋นเรื่องธรรมดาตี้ทำได้โดยบ่ต้องไปฝืนใจ๋ ขอหื้อเฮาฮู้ไว้ว่า เมื่อเฮาหัดอภัยทาน เมื่ออภัยเป๋นปกติ เศษกรรมต่างๆ แตนตี้จะติดตั๋วเฮาไปข้ามภพข้ามจาติ มันจะถูกสลัดออกเนาะ คือตวยไปบ่ได้ละเนาะ เพราะบ่ได้เป๋นกรรมแหมต่อไป ถ้าว่าเป๋นแต่เพียงกิริยาตี้แสดงออก เพราะเฮาหื้ออภัยเสียแล้ว เมื่อเฮาหื้ออภัยเสียแล้ว ใผๆ ตี้อาฆาตพยาบาทเฮาไว้ แฮงอาฆาตพยาบาทของเขา หมดโอกาสตี้จะติดตั๋วเฮา เพราะกรรมนั้นหมดแฮงส่ง เนื่องจากเฮาอโหสิแล้ว วันปุ๊ดเนาะ ญาติโยม วันปุ๊ดแล้วก็วันศุกร์หน้า จะเอาเรื่องอโหสิกรรม แล้วจะนำสุขมาหื้อในใจ๋ของเฮาเนาะ ผ่อเวลาแล้ว โอ้ บ่าเดี่ยวนี้เวลา 4 โมงกับ 35 นาที ตันบ่ตันบ่ฮู้เน่อ เณรโข่งนี่นะ เล่าเณรโข่งเนาะ อู้เรื่องเณรโข่ง เณรโข่งตี้บ่ยอมย่อเทาะ เรื่องราวเป๋นอย่างใดก็ลองฟังกั๋นไป ดังต่อไปนี้ เรื่องราวของเณรโข่ง อดีตกาลเมินมาแล้ว ยังมีบุรุษผู้นึ่ง บุรุษผู้นี้เป๋นคนใจ๋บาปหยาบช้า ตึงวันก็จะออกจากบ้านเข้าป่าล่าสัตว์เป๋นประจ๋ำ บ่ว่าสัตว์ตั๋วน้อยตั๋วใหญ่ มีร่างก๋ายน้อยร่างก๋ายใหญ่อย่างใด ถ้าหากว่าได้สัตว์มาแล้ว ก็จะเอามากกมาแล่ แยกชิ้นส่วน เอาจิ๊นเอาหนังเอากระดูกเก็บไว้กิ๋นพ่อง เอาไปขายพ่อง เขาบ่รีรอตี้จะประหัตประหาร แล่เอาเนื้อสัตว์ต่างๆ นั้นมา เอาทรัพย์ตังหลายมาบำรุงบำเรอความสุขแห่งต๋น โดยบ่ได้กึ๊ดว่ากั๋วต่อบาป วันนึ่ง บุรุษผู้นี้เข้าไปปบกับกวางตั๋วใหญ่ กวางตั๋วนี้เป๋นกวางตั๋วใหญ่วัยฉกรรจ์ มาปบโดยบังเอิญ มันเป๋นกวางตี้มีเขางาม กวางตั๋วนี้ก่ำลังยืนกิ๋นดินโป่งตี้ปื๊นเก๊าไม้ก๋างต้งนา ห่างออกไประยะมอกปอดี ป้อจายคนนี้ก็ไปหันเข้าใส่ ดีใจ๋นะ บ่ากองหันใส่กวางก็ดีใจ๋ เพราะว่าบ่ว่าจะเป๋นจิ๊นของมันกา เป๋นหนังของมันกา เป๋นเขาของมันกา เอาไปขายได้หมด บุรุษผู้นี้ก็ยืนผ่อกวางตั๋วนี้ โอ้ เป๋นก้าเป๋นสินหมดลู่นี่ ฉะนั้นก็เข้าใจ๋มอบ รอจังหวะดักยิง แต่เนื่องจากว่าป่าแถวนั้นส่วนใหญ่นี่เป๋นพื้นที่โล่งนะ ถ้าจะขยับเข้าไปใก้กว่านี้ กวางก็คงจะไหวตั๋วเสียก่อน แล้วก็จะหนีไป จ๋ำเป๋นต้องเฝ้าอยู่ห่างๆ กระทั่งกวางก็มันก็กิ๋นม้วนดิน กิ๋นดินโป่งอย่างเพลิดเพลิน กวางบ่ได้ระมัดระวัง บุรุษคนนี้ก็ยกธนูเล็งไปตี้ก้านคอนะ พร้อมกั๋นนั้นก็ก้อยๆ ง้างน้าวสายลูกศรเนาะ เอาจ๋นเต๋มแฮงเลยอะ แล้วก็ป่อยไปสู่เป้าหมาย หมายความว่าบ่ต้องได้ยิงซ้ำอะนี่นะ เปื้อป้องกั๋นความผิดพลาด เขาก็เลยยิงลูกศรไปด้วยก๋ำลังหมดเลย เสียงวีดหวิวของลูกธนูตี้แหวกอากาศไป ฟ้าเฝ้า เสียงราวเหมือนกับลมพัดผ่านซอกเขา ปุ้งเข้าหากวางตั๋วนี้ เน่อ ด้วยความแฮง ด้วยความเวยของลูกศร โอ้ กวางตั๋วนี้คงจะยังบ่เถิงคาดเตื้อก้า บ่ฮู้ด้วยเหตุใด จู่ๆ กวางตั๋วนี้ก็ก้าวเท้าออกไปตังหน้าสองก้าวเหียแล้ว ลูกธนูลูกศรตี้ว่าเล็งดีแล้วนี่นะ โอ้ ศรัทธาญาติโยม แตนตี้จะปุ้งไปปักตี้คอกวาง ไปติดตะก้าม กำว่าตะก้ามคือสะโพก บ่ติดคอสักกำ ติดตะก้าม กวางสะดุ้ง กวางตั๋วนี้ กวางเขางามนี้ ตี้เพลิดเพลิน ก่ำลังเพลิดเพลินกับก๋านกิ๋นดินโป่งอย่างสบายอารมณ์ จู่ๆ มีอะหยังเข้ามาแตงตี้ตะก้ามตี้ก้นนี่ มันก็ตกใจ๋ ส่งเสียงฮ้องลั่นป่า พร้อมกับถีบขาหลัง ปุ้งกระโจนไปตังหน้า หายลับพริบ หายพริบต๋า นายพรานใจ๋บาป เออ ลาภลอยลอยไปแต๊ ลาภก้อนใหญ่อันตรธานหายไป เขาก็มาเกียดมาเคืองในใจ๋ บ่รีรอ สะกดรอยต๋ามฮอยเลือด ตวยกวางบาดเจ็บไป เขาเริ่มตวยฮอยไป ตวยไป ตวยไปนี่ นะ บ่าเดี่ยวนี้ตะวันก็ต่ำลง แลงลงมาแล้ว ตวยฮอยกวางไปตวย ตะวันก็ต่ำลงไป เออ เนี่ยจะใดอย่างนี้ บ่มีวี่แวว แม้แต่เงาก็ยังบ่หัน อากาศในป่าก็ ฤดูเวลานี้ก็ยังมาฮ้อนอบอ้าว ฉะนั้นนายพรานนี่ก็ฮู้สึกใค่อยากกิ๋นน้ำ นะ หลังจากตี้ฝืนทนมาเมิน ในตี้สุดบ่อาจจะทนต่อไป จ๋ำเป๋นต้องละทิ้งฮอยตี๋นกวางไว้ก่อน เอาไว้นี่ก่อน แล้วก็สำรวจบริเวณรอบๆ ว่ามีแหล่งน้ำอยู่ก่อ จะได้เข้าไปดื่มกิ๋น หายความหิวกระหาย นะ บังเอิญตี้ป่านั้นมีวัดอยู่หั้น มีวัดป่าอยู่ตี้หั้น เจ้าอาวาสเป๋นสงฆ์ฝ่ายอรัญญวาสี อรัญญวาสีก็คือพระป่า เนี่ย เป๋นพระคุณเจ้า เปิ้นไปแป๋งวัดอยู่ในก๋างป่า นายพรานใจ๋บาปนี่ก็สะเปะสะปะ โอ้ เข้าไปหันวัดก็ดีใจ๋ เตียวเร่งฝีเท้าเข้าไป บ่กองหันกุฏิหลังนึ่งมีโอ่งน้ำตั้งอยู่ก็บ่รีรอ เปิดฝา เปิดฝาโอ่งเอาน้ำบวยตักจ้วงลงไป แต่ปรากฏว่าในโอ่งนั้นบ่มีน้ำเหมือนดังตี้ตั๋วเองกึ๊ด แม้แต่หยดเดียวสักน้อยนิดก็บ่ได้ติดโอ่ง ฉะนั้นด้วยความโมโห ก็เลยอู้ด้วยกำบ่ม่วน กำเปิ้นฮ้องว่า ผรุสวาท คือกำบ่ดี ป้อจายคนนี้ว่า โอ้ย สมณะหัวโล้น ยังบ่มาตักน้ำใส่หม้อพ่อง อยู่วัดหยังอยู่บ่ดาย เกียจคร้านกำโน่ น้ำในโอ่งต๋นนี้บ่ตักนี่ อาศัยเจ้าบ้านบ่ดาย แตนตี้จะมีน้ำใจ๋ตอบแทน โอ้ อันนี้สมณะหัวโล้น แล้งน้ำใจ๋ปานนี้ เสียงด่าตะโกนออกไปดังไปเถิงหลังวัด ขณะนั้นเจ้าอาวาสก่ำลังเดินจงกรม เจ้าอาวาสเปิ้นเดินจงกรม จ๋ำเป๋นต้องละจากก๋านเดินจงกรม โอ้ ใผมาเดือดมาดังหยัง ป้อออกตี้ไหนมา เตียวออกมาจากป่า หันใส่ป้อจายคนนี้ก่ำลังยืนต๋าขวาง ผ่อแล้วนี่บ่เป๋นมิตรแน่นอน ดูจากก๋านแต่งก๋ายแล้วก็เป๋นนายพราน ผมเผ้าหนวดเครารุงรัง มือก็ยังก๋ำดาบก๋ำธนู หลังพิจารณาดูรูปพรรณสัณฐานป้อจายตี้อยู่เบื้องหน้าแล้ว ท่านเจ้าอาวาสก็ถามว่า มีเรื่องหยังก๊ะโยม โยมมาเอะอะโวยวายอย่างนี้ โยมมีเรื่องหยังก๊ะ นายพรานอารมณ์ฮ้อน คอแห้ง อยากกิ๋นน้ำ ถูกความหิวครอบงำ บ่กองฟังก็บ่รอช้า ตอบไปว่า อันนี้ สมณะตั๋วท่านกาเป๋นผู้ทรงศีล เหตุใดทำไมเถิงบ่มีใจ๋เมตต๋าเหมือนอย่างนักบวช อากาศฮ้อนอบอ้าวอย่างอี้ แตนตี้จะตักน้ำใส่หม้อหื้อเต๋ม ใผผ่านไปผ่านมาจะได้กิ๋นได้ดื่ม อันนี้ป่อยหื้อน้ำในโอ่งในตุ่มในหม้อแห้ง ทั้งๆ ตี้บ่มีก๋านบ่มีงานอะหยังทำเหมือนฆราวาส ท่านเขานี่ขี้คร้านโน่นนี่ เมาก็หลับอยู่ในกุฏิปู้นน่ะเนาะ ว่าอี้ พระคุณเจ้า เจ้าอาวาส บ่กองโดนต่อว่าอย่างอี้ ก็หื้อสงสัย ก็เลยเตียวไปตี้โอ่ง เจ้าอาวาสเปิดออกมา ปรากฏว่ามีน้ำเต็มหั้นเนาะ ญาติโยม น้ำบ่ได้ลดไปเลย บ่เหมือนดังตี้นายพรานนี่อู้ มันจะลดลงเนี่ยอย่างใด แต่เจ๊านี่ อาตมาก็ก่ำลังสั่งหื้อพระลูกวัดตักเอามาเติมจ๋นเต็มเนี่ยโยม นะ บ่กองหันอย่างอั้น ต้านก็มาอู้กับนายพรานว่า เอาโยม น้ำก็มีเต็มนี่ลู เนี่ยหยังโยมถึงว่าน้ำบ่มี นายพรานใจ๋บาป นะ บาปกรรมก่ำลังจะหื้อผลลู บ่กองฟังก็เหมือนนึ่งว่า มีใผเอาน้ำมันมาหดในก๋องเพลิง นายพรานนี่ก็รีบตอบสวนทันทีว่า สมณะหัวโล้น น้ำมันแห้ง ผมก็หันว่ามันแห้งเนี่ย ต้านอย่ามามุสา ก็ผมเปิดผ่อตะกี้ ตั๋วต้านเองนุ่งเหลืองแต๊ๆ แต่ว่าประพฤติเป๋นมุสา กล่าวมุสาจุเป๋นคนถ่อยไปได้ เจ้าอาวาสบ่กองถูกตำหนิซ้ำ ต้านก็แปลกใจ๋ ก็เลยเพ่งไปตี้ใบหน้าของนายพราน ต๋อนนั้นโดยฤทธิ์แห่งอรหันตา บ่กองต้านมองหน้าของนายพรานชั่วคราว ก็ฮู้ทันทีว่าบุรุษผู้นี้เป๋นผู้ตี้มีจิตใจ๋โหดร้าย ชอบฆ่าสัตว์ตัดชีวิตเป๋นอาจิณ บ่าเดี่ยวนี้เถิงเวลาแล้วบาปกรรมเหล่านั้นจะแสดงผล ฉะนั้นก็เลยบันดาลหื้อเขาผ่อบ่หันน้ำในตุ่มในหม้อ ทั้งตี้น้ำนั้นเต็มหมด เมื่อเจ้าอาวาสได้ฮู้อย่างอี้ โดยความเมตต๋าของต้าน ตี้จะสงเคราะห์ อ้าว โยมเอาอย่างอี้เนาะโยมเนาะ ถ้าว่าโยมบ่เจื้ออาตมา นะ อาตมาจะตักหื้อโยมกิ๋นก็แล้วกั๋น ว่าแล้วต้านเจ้าอาวาสก็ตักน้ำ เอาน้ำบวยไป จ้วงลงไปในโอ่ง ตักน้ำ จากนั้นก็ยื่นน้ำบวยส่งมาหื้อ นายพรานใจ๋บาปสังเกตอากัปกิริยาของภิกษุตี้อยู่เบื้องหน้าอยู่ตลอดเวลา บ่กองต้านยื่นน้ำบวยส่งมา ฮู้สึกว่า โอ้ เป๋นเรื่องตี้น่าขำ สงสัยพระรูปนี้ คงหันเขาเป๋นเด็กอมมือ นายพรานก็เลยแกล้งหยอกล้อ ฉะนั้นก็เลยต่อว่ากลับไปหื้อเจ็บๆ ว่า จะขณะเอ่ยปาก ญาติโยมตังหลาย สายต๋าของเขาก็ไปสะดุดตี้แววต๋าของต้านขึ้นมาเหียก่อน ก่ำลังจะอ้าปากอู้ มันเป๋นแววต๋าตี้บ่เกยปะ บ่เกยหันจากผู้ใด เนื่องจากว่าเป๋นแววต๋าตี้เมตต๋าเกินกว่ามนุษย์ธรรมดาจะมี กำอู้ตี้เกียมจะอู้ออกปาก บ่ได้หลุดออกมา ตรงกั๋นข้าม กลับยื่นมือออกไป หมายจะฮับน้ำบวยตี้เจ้าอาวาสเปิ้นตักน้ำมาหื้อเอามาดื่ม แต่พระคุณเจ้าเปิ้นก็ส่ายหน้า เหมือนดังจักบอกหื้อเขาดื่มจากน้ำบวยตี้ต้านถืออยู่อย่างนี้ ดังนั้นเขาก็เลยก้มหน้าลง นะ บ่ต้องกำกั๋นน้ำบวยละ คือเจ้าอาวาสเปิ้นยื่นหื้อแล้วก็หื้อกิ๋นกับน้ำบวยปู๊น ต้านจะเป๋นคนถือน้ำบวยหื้อ เนื่องจากนายพรานมีความกระหาย คอแห้งเต็มตี้ บ่กองลิ้นไปสัมผัสกับความจุ่มของน้ำ ดื่มน้ำติดกั๋น กำเดียว 32 บวย ปะโธ่ กิ๋นแต๊กิ๋นว่า เมื่อความกระหายหมด ความโขดตี้อยู่ในใจ๋ก็ดับไป เนี่ย ความหิวไม่ปราณีใครหรอกเนาะ เขาได้สติขึ้นมาว่า โอ้ น้ำมีเต็มโอ่งแต๊ลู เนี่ยหยังเฮาเถิงบ่หัน เออ ถ้าจะเป๋นเพราะบาปกรรม มาดลจิตดลใจ๋หื้อเฮาต๋ามืดต๋าบอด อันนี้ขณะเฮายังบ่ต๋ายยังขนาดนี้นะ ถ้าเฮาต๋ายไปแต๊ๆ นี่ โอ้ มันจะมอกใด เฮาจะไปลงในหม้อนรกอบายปู้น โห บ่าวกองกึ๊ดอย่างอี้ก็ฮู้สึกสลดสังเวชหอ โอ้ เฮาทำกรรมทำบาปมานัก ยุบยับลงหั้นวะ ญาติโยมเน่อ โอ้ ยุบยับลงหั้น วางหอกวางดาบ พร้อมกับลดคันธนูออกจากหลัง จากนั้นก็ก้มกราบพระคุณเจ้าเจ้าอาวาส ขอร้องบวชหื้อเขากำ บวชหื้อผมกำ บวชหื้อผมกำ เจ้าอาวาสฟังกำขอร้องนายพรานตี้สำนึกผิด ก็บ่ได้ตอบรับหรือว่าปฏิเสธเตื้อ ได้แต่นิ่งมองหน้าอยู่ชั่วขณะ หลังจากตี้พิจารณา ท่านก็หันว่าบุรุษผู้นี้ถึงจะเป๋นผู้ตี้ก่อกรรมทำบาปมานัก แต่เนื้อแต๊ของใจ๋ก็สามารถขัดเกลาได้ ก็เลยยอมบวชหื้อเป๋นสามเณร แต่บ่อนุญาตหื้อเป๊กเป๋นตุ๊เจ้าเตื้อ โดยเก๋งว่าหากบวชเป๋นพระ เขาอาจจะไปก่อเรื่องผิดศีลผิดธรรมร้ายแรงนักขึ้น ก๋ายเป๋นบาปติดตั๋ว เลยบวชเป๋นเณรโค่ง สามเณรโค่ง หลังจากตี้บวชมาแล้วก็บ่มีความเกียจคร้านอันใด ตั้งใจ๋ปฏิบัติกรรมฐาน ทุกครั้งตี้จิตของเขาเป๋นสมาธิ ภาพนิมิตของสัตว์ตี้เขาเกยฆ่า ตี้เขาเกยแล่ เกยชำระ ชำแหละ ประหาร สมัยตี้เขาเป๋นนายพรานนั้นน่ะ ก็มาปรากฏในมโนทวาร ในใจ๋หื้อหัน บางตั๋วก็แสดงท่าทีดุร้าย บางตั๋วจะมาจ๋นเอาเขาขวิด บางตั๋วก็จะขบจะกัด บางตั๋วเอาปีกมาตี๋ ปึ๊บ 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 ทำทีทำท่าจะจิกตี๋ จ๋นเขาบ่สามารถจะทำจิตสงบได้ ปอตี้จะรวมเมื่อใดก็เป๋นอย่างอี้กู้ครั้ง เมื่อเป๋นอย่างอี้มันเข้ามันเข้า เณรโค่งก็เริ่มท้อแท้ กึ๊ดว่าตั๋วเองบ่มีวาสนา บาปตี้ทำมาแต่ก่อนคงจะนัก บ่มีตางแก้เหียละก้า เลยมาเป๋นภาพหลอกหลอน จ๋นมาเถิงเจ๊าวันนึ่ง เมื่อความอดทนเถิงตี้สุดก็เตียวเข้าไปหาต้านอุปัชฌาย์เจ้าอาวาส ตั้งใจ๋ว่าจะสิกไปเป๋นฆราวาสดังเก่า นะ อยู่ก็ลำบาก สิ้นเปลืองเข้าวัดเข้าวาบ่ได้มีประโยชน์ เจ้าอาวาสบ่ากองหันลูกศิษย์มาก็ฮู้ว่าเขามีใจ๋กึ๊ดจะใด เจ้าอาวาสก็เลยแกล้งตักไปว่า เอ้า เณร มีเรื่องใดกา เตียวแป๋งหน้าหงอยมานี่ เหมือนกับไก่เหงามานี่ ปกติสามเณรโค่งนี่ บ่ากองได้ฟังอาจ๋ารย์ตัก ก็จะอู้ตวยต่อปากต่อกำ แต่เจ๊านี้สามเณรโค่งนี่เงียบขรึมผิดปกติ แน่ บ่ากองมาเถิงก็บ่อู้พร่ำทำเพลง ทรุดตั๋วลงมากราบ แล้วก็ระบายความในใจ๋หื้อเจ้าอาวาสได้ทราบ เจ้าอาวาสหลังจากตี้ฟังลูกศิษย์ได้ระบายความอัดอั้นตันใจ๋ ก็บ่ได้แสดงความหันอันใด ได้แต่บอกว่า ก่อนสึก ขอแฮงเณรไปจ้วยทำความสะอาดวัดกำ วัดสกปรก หื้อไปทำความสะอาดหื้อมันดีขึ้นมา นึกว่าจ้วยกั๋นเอาบุญเนาะเณรเนาะ เณรโค่ง อันเป๋นอดีตนายพราน บ่ากองฟังอาจ๋ารย์ บ่ได้บังคับอะหยังสักอย่างนะ บ่ได้ฝืนใจ๋ตั๋วเอง บ่ได้กึ๊ดว่าจะเป๋นกรรมฐานอะหยัง เพียงแต่ไปทำความสะอาดวัดเต้าอั้น อาจ๋ารย์ใจ๊หื้อเฮา หื้อไปทำความสะอาด สามเณรโค่งนี่ก็ล่นไปก๋ำขอบก ก๋ำมีดไปเผี้ยววัด เผี้ยวทำความสะอาด ไปจากหญ้า ลงมือถางหญ้า เผี้ยวกิ่งอะหยังไม้ต่างๆ ฝ่ายอาจ๋ารย์บ่ากองสั่งแล้วก็บ่ได้สนใจ๋ บ่ได้ไปก๋ำกับ อาจ๋ารย์ก็เดินไปตี้กุฏิ ป่อยหื้อลูกศิษย์ทำต๋ามลำพัง อู้เถิงเณรโค่ง แม้สติปัญญาก็จะได้ระดับนั้น กิริยาหยาบกระด้าง แต่อู้เถิงเรื่องก๋านใจ๊แฮงนี่ โอ้ เต๋มตี้ นะ ต้องถือว่าเขามีความสามารถยิ่งกว่าผู้ใด บ่ากองอาจ๋ารย์ไปแล้ว คล้อยหลังไปบ่เต้าใด บริเวณวัดเป่งลึ้ง แวบเดียวสะอาดสะอ้านขึ้นมา ตัดใดตี้เตียวบ่ได้ กิ่งไม้ยื่นออกมาเกะกะกีดขวาง เนาะ จ้วยกั๋นทำจ๋นโล่งเตียน ตี้ไหนอึดอัดหายใจ๋บ่โล่ง ใบไม้ปกคลุม ซุ่มเสี่ยงต่ออันตราย ก็จ้วยกั๋นขนเอาไปทิ้ง สามเณรโค้งยิ่งออกแฮงทำงานเต้าใด ก็ยิ่งสดชื่นแจ่มใส เขาเริ่มทำความสะอาดตั้งแต่ยังบ่ตันแจ้ง จ๋นกว่าตะวันเถิงบ่าย จ๋นไปเถิงตะวันค่ำมืด บรรดากิ่งไม้ตี้ขนมากองไว้ ถ้าใผหันเข้าใส่ คงจะตกใจ๋ เพราะว่ากิ่งไม้ต่างๆ นี่มันกองเป๋นภูเขาเหล่ากา หลังพยายามมองหาว่าตี้ไหนตี้ควรดีเผี้ยวแถม มันก็มีละ ปรากฏว่าสถานที่นั้นโล่งสะอาดสะอ้านหมด ทุกซอกทุกมุม นี่ ญาติโยม แต่ผ่อเวลาแล้วมันหมดแล้วนี่ก้า โอ้ เสียดาย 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 เสียดายเหตุใดเนอ เนาะ เมื่อเสียดายอย่างอี้ก็ วันนี้วันหยัง วันศุกร์ วันพูกวันเสาร์ บ่มีรายก๋าน โอ้ เสียดายก็ก้อยไปฟัง ไปฟังวันปู๊นเนาะ จะลืมก็หา วันติ๊ดเอาเนาะ วันติ๊ดจะลองพยายามลุกมาเจ๊าหน่อย ตี 3 จะลุกก็บ่ลุกนี่ ญาติโยมเขานี่ ฮะ ลุกก็ ถ้าลุกก็ได้ฟังนา ถ้าบ่ลุกก็บ่ได้ยินน่ะเนาะ โอ้ เงื่อนไขคือเวลาเป๋นตั๋วก๋ำหนด เอา สามเณรโค้งนี่จะเยียะจะใดต่อไป แล้วก็จะเป๋นอย่างใดต่อไป ก็ก้อยมาฟังกั๋นในโอกาสหน้าเนาะ ญาติโยมเนาะ เอา ก็ว่าจะละไว้ ไปเล่าในวันศุกร์หน้าปู๊นเอา ก็ค้างแหมตึงติ๊ดกว่านี้ โอ้ เมินนักแกนาเนาะ ป้อแม่ศรัทธาญาติโยมตังหลาย ปวดเนาะ วันศุกร์ตี้ 2 ปู๊นน่ะ จะจ๋ำได้ก็จ๋ำได้บ่ฮู้ ญาติโยมเขาตังหลาย ฟังพระหลายต๋นตวย จ๋ำบ่ได้ก็บ่เป๋นหยัง ก็เอามาทวนหื้อฟัง เอ้า ว่าเป๋นสองอย่างเนาะ ถ้าวันอาทิตย์นะ วันอาทิตย์ก็คือวันอาทิตย์ตี้ 31 นี่นะ ถ้าว่าบ่มีภาระธุระตังใด ลุกเจ๊ามาก็จะมาเล่าหื้อฟังเนาะ เนาะ ลุกเจ๊ามาจะมาเล่าหื้อฟัง ถ้าว่าติดภาระธุระเหน็ดเหนื่อยก็ปะบ่ได้ฟังอะ จะได้ฟังกั๋นก็ปะวันศุกร์ วันศุกร์แหมซุ่งนะ กรกฎา สิงหา ปู๊นก้า วันศุกร์ โป้ วันศุกร์ตี้ 5 ปู๊นก้า ศรัทธาญาติโยมเนาะ ศุกร์ตี้ 5 นะ เอ้า ผ่อเวลาแล้วก็ลาไปก่อนเนาะ ญาติโยม บ่ได้เปิดสายหื้อต้านตังหลายได้โทรเนาะ ลาไปก่อน รายก๋านต่อไปเปิ้นมารอท่า ขอบคุณทุกท่านทุกคนตี้สนใจ๋ฟังรายก๋านตั้งแต่ต้น วันนี้ผิดพลาดประก๋านใดก็ขอสุมาอภัย ปะกั๋นในโอกาสหน้าเนาะ โจคดีทุกท่านทุกคน อายุ วัณโณ สุขัง พลัง